নবী অলর ভিতরেও তবকা বেতবকা আছে। আল্লাহ ফরমার, "تلك الرسل فضلنا بعضهم على بعض، منهم من كلم الله ورفع بعضهم درجات"। রসুল অলর ভিতরেও আল্লাহ কিছু রসুল অলরে এমন সম্মান দান গইজ্জে দে, আল্লাহর লয় হতা হই ফারে ফান। এর ভিতরে আবার আরো দামি বানাইয়ে আঁরার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে মাস অলর ভিতরেও আল্লাহ এমন হদুন মাস বানাইয়ে দে, যিন অইন্য মাসত্তু আরো দামি, যেমন রমজান মাস। ইন্দিল্লা মানব জাতি অলর ভিতরেও আল্লাহ কিছুরে বেশি দামি বানাইয়ে। যেমন আল্লাহর নবী ফরমার, "خيركم من تعلم القرآن وعلمه"। অর্থাৎ দুনিয়ার পৃথিবী ইয়ানর মাঝে সবচেয়ে বেশি দামি অইলদে দুয়া দল। এক লম্বরর মাঝে যারা কোরআন শিক্কে, দুই লম্বরর মাঝে যারা কোরআন শিকার। দুনিয়ার পৃথিবীর মাঝে ইতারা অইলদে বেশি দামি। এতল্লাই পৃথিবী ইয়ানর মাঝেও ইনসান জাতির ভিতরে দামি মানুষ চাইতে মনে হইলে তারারে চাওয়া ফরিবো। যেমন আজিয়া মুরব্বী মোহাম্মদ রিদওয়ান সাহেবর একজন ভাই হাফেজ অইয়ে। গোডা কোরআনরে চাবাইয়রে মুখস্থ গরি ফেলাইয়ে দে। তইলে মানুষ হদ্দুর দামি বনিল? যে কোরআনরে চাবাইয়রে মুখস্থ গইজ্জে, এ কোরআন ইবা হার? কোরআন ইবা হনে ফাটাইয়ে দে? ইবার নাম কি নাম? কোরআন। কোরআন অইলদে আল্লাহ যেদুন কিতাব পৃথিবীর মাঝে অবতীর্ণ গইজ্জে, নাজিল গইজ্জে, এর ভিতরে সবচেয়ে দামি কিতাব ইবার নাম অইলদে কোরআন। আল্লাহ তাবারক ওয়া তাআলা ডাক দের, يا أيها الناس قد جاءتكم موعظة من ربكم وشفاء لما في الصدور وهدى ورحمة للمؤمنين. আল্লাহ হদ্দে, দুনিয়ার মানব জাতি অল, তোঁয়ারার হাঁছে নসিহা ফাটাই, অর্থাৎ কোরআন। কোরআন ইবা وشفاء لما في الصدور, এক লম্বর সিনা ইয়ানরে চিকিৎসা গরিবো। কিয়া, আঁরা গুনাহ গরনর হারনে সিনা ইয়ানর মাঝে, সিনার ভিতরে জঙ্গর আই যাগই। জঁর আইয়নর দ্বারা মানুষ ইবা আল্লাহরে চিনিত ন ফারে। জঁর আইয়নর দ্বারা ফুয়াইন সুয়াইনে মা বাফর খেদমত ন গরে। জঁর আইয়নর দ্বারা এলাকার সমাজর মানুষ অলে আলেম উলামা অলর কদর ন বুঝে। এতল্লাই কোরআনে সর্বপ্রথম চিকিৎসা গরিবো দে সিনার। সিনা ইয়ানর মাঝে জঁর আইয়নর দ্বারা মানুষ ইবা ধ্বংস অই যাগই। আইয়ামে জাহেলিয়তর মাঝে মানুষ অলে গুনাহ গইত্তে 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 সিনা ইয়ান এন্দিল্লা আলু আছিল দে তিন একেবারে জঙ্গল লাগিয়রে মানুষ ইনর সিনা হালা অই গেল গই। যে হারনে আল্লাহরে চিনি ন ফাইত্তো, শিরিকর মাঝে লিপ্ত অই গেল গই। আল্লাহ তাবারক ওয়া তাআলা সময়ত আল্লাহর নবীর হাঁছে কোরআন ইবা নাজিল গইজ্জে। কোরআন ইবায়ে সর্বপ্রথম চিকিৎসা গরা শুরু গরি দে ফেলাইয়ে, وشفاء لما في الصدور। সিনার মাঝে চিকিৎসা গরিবো দে, হনো রোগ অইয়ে দে অইলে রোগ ইয়ানরে ফরিষ্কার গরি দিবো দে। কোরআনে হেদায়ত দি মানুষ ইবারে মুমিন বানাই দিবো দে। আলহামদুলিল্লাহ। কোরআন ইবা বউত বড় একজন চিকিৎসক। কোরআন ইবা লাগাইয়রে জিয়ত দিবান, ইয়ার মাঝে মানুষ ইবা যেত দুর্বল থাকক না কেন, আল্লাহ ইবারে সফল গরি দিবো। আলহামদুলিল্লাহ। এ কোরআন ইবা সিনার মাঝে গিয়াল্লাই সর্বপ্রথম চিকিৎসা গরের। আল্লাহর নবী ফরমার, إن هذه القلوب تصدأ كما يصدأ الحديد إذا أصابه الماء। আল্লাহর নবী ফরমাদ্দে, লুয়ার মাঝে যেন নাকি জঁর আই যাগই ফানি বাজনর দ্বারা, ব্যবহার ন গরনর দ্বারা, ইনরে যত্ন ন গরনর দ্বারা, আঁই অনর ইনসানর কলবর মাঝে জঁর আই যাইবোই, ইন ব্যবহার ন গরনর দ্বারা, আল্লাহর ফঁতর মাঝে সিনা ইয়ানরে ব্যবহার ন গরনর দ্বারা, টাইমে টাইমে আইয়ে নমাজ ন ফরনর দ্বারা, মাঝে মাঝে তবলিগত ন যনর দ্বারা, ফুয়াইন সুয়াইনে মা বাফর খেদমত ন গরনর দ্বারা, সিনা ইয়ানর মাঝে বলে জঁর আই যাগই। জঁর ইন সাফ গরিবল্লাই সর্বপ্রথম নবীয়ে ফরমাদ্দে, দিয়ান রাস্তা আছে, 1 লম্বরর মাঝে মউতর বেশি বেশি ইয়াদ গরা ফরিবো, মৃত্যুর হতা স্মরণ গরা ফরিবো, জঁর সাফ অই যাইবোই। ওয়া তিলাওয়াতিল কুরআন, 2 লম্বরর মাঝে কুরআনর বেশি বেশি তেলাওয়াত গরা ফরিবো। কুরআনর যেত তেলাওয়াত গরিবান, কলবর জঙ্গর সাফ অই যাইবোই। আলহামদুলিল্লাহ। যারা কুরআন লইয়েরে দিনে রাইতে ফরি আছে, ইতারাত্তুন আল্লাহর হাঁছে দোয়া গরা ফইত্তো নয়। আজিয়া কুরআন ইবা শুরু শেষ গরিয়রে, কুরআন ইবারে চাবাইয়রে, কুরআন ইবার ভিতরে কি আছে নাই, ইন বেগ্গুলুন যাচাই বাছাই গরি, কুরআনর হন্ন হদ্দুর টানা ফরের, হন্ন টানা ন ফরের, ইন বেগ্গুলুন ফরিষ্কার গরিয়রে আজিয়া কমপ্লিট জানা অইয়ে দেই ফুয়া ইবারে হঅ দে হাফেজ। ফুয়া ইবারে কি হঅ? হাদিসর মাঝে হঅ দে সাহিবুল কুরআন, اقرأ وارتق ورتل كما كنت ترتل في الدنيا। সাহিবুল কুরআনরে কিয়ামতর ময়দানত হইবো দে, তুঁই কুরআন তেলাওয়াত গরো, জন্নতর মাঝে এক টালার মাঝে উডো, আর এক আয়াত তেলাওয়াত গরিবা, আর এক টালাত উডিবা। এন এন গইত্তে গইত্তে কুরআন শেষ অওয়া ফইয্যন্ত জন্নতর টালা ইবা উডাত থাইবো দে। আলহামদুলিল্লাহ। জন্নতর টালা ইন গ্রহণ গরিতে, ইন ফাইতে, জন্নতর টালার উপযুক্ত অইতে কুরআন ফরি জানা ফরিবো। কুরআন ইবারে রিসার্চ গরা ফরিবো, কুরআন লইয়রে আয়াত ইন গবেষণা গরা ফরিবো। আজিয়া যে মানুষ অলে কুরআন ফইজ্জে দে আছে, কুরআন লইয়রে গবেষণা গরের দে আছে, নবীয়ে ফরমাদ্দে দুনিয়ার পৃথিবীর মাঝে সবচেয়ে বেশি দামি মানুষ। আলহামদুলিল্লাহ। কিন্তু আঁই অনর হাঁছে ইবার হনো মূল্য নাই। ফুয়া উগ্গুয়া হাফেজ বানাইয়ে, আর উগ্গুয়ারে দুনিয়াবি হনো শিক্ষিত বা হনো ব্যবসায়ী বা হনো ডঁর মাইনষর জামাই বানাইয়ে, ইতার যে মূল্য, হাফেজ ইবার তেমন মূল্য ন থা। মসজিদর ইমামর হনো মূল্য ন থা। ইবা 4000 টিঁয়া, 5000 টিঁয়া চঅরি গরের দে ইয়ানল্লাই। কিন্তু ইবার ভিতরে আল্লাহ যে উগ্গুয়া নূর ঢুকাইয়ে, ইবার ভিতরে আল্লাহ যে এমন এক্কান হীরা আল্লাহ জয়েন গরি রাইক্কে, যিবার নাম অইলদে কুরআন। এ কুরআন ইবা যিয়ত ফরিবো, ইয়ার মাঝে জাগা ইয়ানে ফইয্যন্ত মানুষ ইবাল্লা দোয়া গরিবো। আলহামদুলিল্লাহ। مچھلیاں پانی میں، ذرے خاک میں، برگ و شجر۔ مچھلیاں پانی میں، ذرے خاک میں، برگ و شجر، نیک دعا دیتے ہیں عالم کو ہر شام و سحر۔ জিকির গরো, লা ইলাহা ইল্লাল্লাহ। জিকির নয়, বড় আওয়াজ দি জিকির গরো। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জোরে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আজিয়ার মাহফিলান অইয়ে দে রিজওয়ান ভাই, তার ভাই হাফেজ অইয়ে দে ইয়ানর খুশি লই আজিয়ার এই প্রোগ্রামান। এ হতাল্লাই কুরআনর হতা একটু অনরার সামনে তুলি ধইজ্জি। নিজর ফুয়াইন সুয়াইনরে হাফেজ বানাইবা, নিজর ফুয়াইন সুয়াইনরে কুরআনি শিক্ষা দিবা। আল্লাহ কবুল গরুক, আমিন হঅ। আর এমনে ইনশাআল্লাহ, তইলে কলবর জঁর ইয়ান সাফ গইত্তে আরেক্কান হাজ আছে। ইয়ান অইলদে মৃত্যুর হতা স্মরণ গরন। হার হতা স্মরণ গরন হন চাই? মৃত্যুর হতা স্মরণ গরন মানি মরা ফরিবো দে ইয়ান নিশ্চিত নে? আঁই অনে মরিয়ুম দে ইয়ান অয় নে? মাতা ফরিবো। আঁই অনে মরিয়ুম নে? মরিয়ুম। হড়ে মরিয়ুম? ইয়ানর হনো সিকিউরিটি আছে নে? হতুনত মরিয়ুম, হইত ফারিবো না? إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت إن الله عليم خبير। আল্লাহ ফরমাদ্দে, একে একে ফাঁচ্চান জিনিস আল্লাহ বাদে আর কিয়ে ন জানে। হউয়ান জিনিস? ফাঁচ্চান জিনিস আল্লাহ বাদে আর কিয়ে ন জানে। এর ভিতরে 1 লম্বর, কিয়ামত হঁত্তে অইবো, কিয়ামতর এলম আল্লাহ ব্যতীত আর কিয়ে ন জানে। জানে না হনিক্যা হইত ফারিবান নে? কিয়ামত হঁত্তে অইবো? জিবরিল আলাইহিস সালাতু ওয়াস সালামে ফুছ গরেদ্দে আল্লাহর নবীত্তুন, ইয়া রাসূলুল্লাহ, কিয়ামত হঁত্তে অইবো হন চাই। তা আল্লাহর নবী সময় ইয়ানর উত্তর দিয়ে দে, হদ্দে কিয়ামত হঁত্তে অইবো ইয়ান সুয়াল গরিয়া যিবা আছে, হিবা জুয়াব দইয়াত্তু আরো বেশি জানে। কিছু আলামত দেহাইয়্যে, أن تلد الأمة ربتها وأن ترى الحفاة العراة العالة। কিয়ামতর কিছু নিশানা দেহাইয়্যে, ইন কিছু দিন দেহাইয়্যে নবী, ইন বেগ্গুন দুনিয়ার মাঝে দেহা যার। কিন্তু হঁত্তে কিয়ামত অইবো, হন সমর মাঝে কিয়ামত অইবো, ইয়ান নবীয়ে ন জানে, একমাত্র জানে হন হন না? হনে জানে? কিন্তু আঁরাত্তু এদ্দুর জানা আছে দে, পৃথিবী ইয়ানর মাঝে হনো ইনসানর মুখত্তুন যদি কলমা ফরিয়া ন থাকে হইলে, এদিন আল্লাহ দুনিয়া ইয়ানরে কি গরি ফেলাইবো? ভাঙি ফেলাইবো। এ হতাল্লাই 1 লম্বর কিয়ামতর এলম আল্লাহ জানে দে, 2 লম্বরর মাঝে وينزل الغيث, হঁত্তুনর মাঝে বৃষ্টি অইবো, আসমানত্তিন ঝড় দিবো। এ হতা ইয়ান হনে জানে? আঁই অনে জানিত ফাইজ্জুম নে? হদ্দে হুজুর জানিত ন ফারি নে, যেঙ্গুরি মেঘ অইয়্যে, এই হিসাবে বুঝা যাদ্দে কি দিবো, বৃষ্টি অইবো। কিন্তু যেভাবে মেঘ অ, এভাবে বৃষ্টি অদ্দে আছে নে? নয়। হনো দিন আবার রইদর অবস্থার মাঝে ঝড় দের, আবার সময় সময় মেঘ অই বাদিও ঝড় ন দের, এইল্লা আছে কি নাই হঅ না? আচ্ছা, হনো বইত্তে আঁরা মিয়লা অইলে ঝড় দিবো দে ইয়ান জানিলাম দিরি, ঝড়র ফুডা হউয়া ফরিবো ইয়ান হনিক্যা জানে নে? ন মাতো ওয়া, জানে নে? হন্নত্তন্ন ঝড় দিবো ইয়ান জানে নে? ন জানে। এ হতাল্লাই ফাঁচ্চান জিনিসর এলম একমাত্র হাত্তু আছে? আল্লাহত্তিন। এর ভিতরে 1 লম্বর কিয়ামতর এলম, 2 লম্বরর মাঝে বৃষ্টি হঁত্তে অইবো ইয়ানর এলম। ويعلم ما في الأرحام। 3 লম্বরর মাঝে মার ফেডর ভিতরে বাইচ্চা ইবা হন্দিল্লা অইবো দে, হন ধরনর অইবো দে, মাইয়াফুয়া অইবো নে মরতফুয়া অইবো, দুনিয়াত আইয়নর ফরে ফুয়া ইবা আলেম অইবো নে হাফেজ অইবো, ইয়ান একমাত্র জানে দে হন হন না? হদ্দে হুজুর, ইয়া মার ফেডত থাকিতে ডাক্তর অলে জানাই দে ফেলে, হদ্দে তুঁয়াত্তুন মাইয়া অইবো দে। এন হইলে বউত মাইয়াফুয়াইনরে ছাড়ি ফেলে, এরা আছে না? বারবার মাইয়াফুয়াইন বিয়া অদ্দে। ইয়া ফেডর ভিতরে আছে দে ইবা মাইয়াফুয়া বুলি হর। তুই যেঁক্কে গিয়স তো তোর বড় জুয়েল আর নুয়াস। হদ্দে হুজুর, ডাক্তরে কেনে জানিলো? ডাক্তরে জানেদ্দে হঁত্তে? 4 মাসর ফরে। কিন্তু 4 মাসর আগে দুনিয়াওয়ালা হনিকিয়ে যদি বৈজ্ঞানিক অলে এড়ে যেদুন যন্ত্র আছে বেগ্গুন লাগাই দিলেও জানিত ফারিবো না? ন জানিবো। আচ্ছা, জানিত ফাইজ্জন দিরি, ইয়ার ফরেও ইয়ান জানিত ফারিবা নে, দুনিয়ার মাঝে আইবো দে ফুয়া ইবা হালা অইবো নে লাল অইবো, লাম্বা অইবো নে বাইট্টা অইবো, মোটা অইবো নে দুর্বল অইবো, জানিবো নে ডাক্তরে? আচ্ছা, ইয়ানো জানিলো দিরি, ফুয়া ইবা দুনিয়াত আইয়রে মদদি অইবো নাকি ট্যাবলেট বিয়ারি অইবো, দুনিয়াত আইয়নর ফরে আলেম অইবো নে হাফেজ অইবো, দুনিয়াত আইয়নর ফরে লম্পট অইবো নে বদমাশ অইবো, ইন দুনিয়াওয়ালা হনিক্যা জানিবো না হঅ না? জানিবো না? একমাত্র জানে হন? আল্লাহ। এতল্লাই ফাঁচ্চান জিনিসর এলম একমাত্র আল্লাহ ব্যতীত আর কিয়ে? 1 লম্বরর মাঝে কিয়র এলম? 2 লম্বরর মাঝে বৃষ্টি হঁত্তে অইবো। 3 লম্বরর মাঝে মার ফেডর ভিতরে বাইচ্চা ইবা কেন অইবো ন অইবো ইয়ান হনে জানে দে? আল্লাহ। 4 লম্বরর মাঝে, وما تدري نفس ماذا تكسب غدا। আগামী কাল, আইয়েদ্দে হাইল্লা, অনে কি গরিবান দে ইয়ান জানিবান না? ন জানিবা? তইলে আগামী হাইল্লা ঢাহা যাইয়ুম এন কেন হঅ? আইয়েদ্দে হাইল্লা উডা, গুম গাছতলাত তিয়াস, গজ্জন গাছতলাত তিয়াস, আইস্যুম, ঠিক 8টায় রেডি অস। আগামী হাইল্লা 8টায় আঁরা বেগ্গুনে বৈঠক বইস্যুম। এন হইয়রে সিদ্ধান্ত দে কি ন দে? সিদ্ধান্ত দিত ফারিবা। শতর মাঝে তিন্ন মানুষ রাতিয়া নেট্টে দে অন্তন দুনিয়াত্তুন ফুরাই গিয়ই। বেগ্গুন আইয়রে ইতারারে সিদ্ধান্ত ইয়ানর মাঝে লই যাইবাল্লাই ব্যবস্থা গইল্লে ফারিবো না? ফারিবো না? এতল্লাই আগামী হাইল্লা যদি হনো হাজ গরন দে অইলে সময়য়ানত, ولا تقولن لشيء إني فاعل ذلك غدا إلا أن يشاء الله। আল্লাহ তাবারক ওয়া তাআলা ডাক দেদ্দে, দুনিয়ার মানব, আগামী হাইল্লা যদি হনো হাজ গইত্তো চন দে অইলে সময়য়ানর মাঝে কেন হইবা, হইবার অনে, ইনশাআল্লাহ আগামী হালিয়া অনল্লই দেহা গইজ্জুম। শুরুত্তু কি হইবা? ইনশাআল্লাহ। আঁর বাফর দিনে হাইয়ার ন ইয়ান। হাদে ওরা হাইল্লাতি আস, বইয়রে নাস্তা উস্তা হাইয়ুম দিরি আইজ্জা ঘাটিয়ালতি। হাইল্লাতি আস, বই নাস্তা হাইয়ুম হদ্দে, ইয়ান সময়য়ান দিবো দে হনে? তো আল্লাহ দিবো দে অইলে, আল্লাহর নাম ধরিয়রে, আল্লাহর হাঁছে আশা গরিয়রে হোয়া ন ফরিবো? আল্লাহ নিজে শিক্ষা দেদ্দে না? ولا تقولن، تقولن, একদম ন হবি। আগামী হাইল্লা ইয়ান গরিম হতা ইয়ান একদম ন হবি, আল্লাহ মানা গরি দিয়ে। হদ্দে অইলে إلا أن يشاء الله। ইনশাআল্লাহ হইয়রে হইবা। তইলে আগামী হাইল্লা কি গইজ্জুম ইয়ান আঁরা হইত ফারি নে? হইত ফাইল্লেও আগামী হাইল্লা আঁই সশরীরে জাগা ইয়ানত যাই ফাইজ্জুম দে ইয়ানর ডকুমেন্ট দিত ফারিবো না? ফারিবো না? ন ফারিবো। তইলে হওয়া নিয়ে চাইরগান। 5 লম্বরর মাঝে, وما تدري نفس بأي أرض تموت। অনে হন জমিনত মরিবান দে, হতুনত মরিবান দে, হইত ফারিবান না? ন ফারিবো। তইলে হওয়া নিয়ে হন চাই? পাঁচসান। তইলে পাঁচসান জিনিস ইন একমাত্র জানে দে হন? আল্লাহ। আল্লাহ ব্যতীত কিয়ে ন জানে। হেডি ভিতরে 5 লম্বরর গান হন্নান হন চাই? وما تدري نفس بأي أرض تموت। হন জমিনত মরিবা? কিয়া? হন জমিনত মরিবা ইয়ান ন জানর দে অইলে, হতুনত মরিবা ইয়ান ন জানন দে অইলে, মরা ফরিবো দে ইয়ান যদি 100% গ্যারান্টি অদ্দে অইলে, তইলে আঁই অনত্তিন মৃত্যুর হতা স্মরণ গরা ফরিবো কি ন ফরিবো? হঅ না। ন ফরিবো? মানে উগ্গো সৌদি আরবত্তু আইস্যি, 2 মাস ফরে যাইবি। যে হনো জাগাত যাইলে মতর, ইবা ইয়ান ন হইবো, হঅ আঁই 2 মাস ফরে যাইয়ুম বো ভাই। ঝামেলা ন গইজ্জো। যিয়ত যাই আম্মা যে এক্কান নতুন জিনিস দেখিলে লইবল্লা চাইবো কি ন চাইবো? হঅ আঁই যাইয়ুম বো যেত্তম মাঝে, এক্কা ইয়ান এক্কা লই দি ফারিবান। আঁর বন্ধু উগ্গোয়ে ইন বেশি ফসন্দ গরে। যিয়ত যাইয়ত, হিবা সৌদি আরব যাইবো দি, 2 মাস ফরে যাইবো দি। ইয়ান যেত্তম মাঝে ইবাত্তুন গ্যারান্টি অই গিয়ে ভিসার দে, পাসপোর্ট ক্লিয়ার অই গিয়ে, তইলে ইবাত্তুন সব সময় জুবানর মাঝে আইয়ের দে হড়িয়ার হতা? ন মাতোয়া। সৌদি আরবত যার হতা। আচ্ছা, আঁই অনে কবরর মাঝে হ মাস ফরে যাইয়ুম হন চাই? لكل أمة أجل، إذا جاء أجلهم فلا يستأخرون ساعة ولا يستقدمون। আল্লাহ ফরমাদ্দে, ফত্যেকল্লা এক্কান নির্ধারিত সময় আল্লাহ লই রাইক্যে। সময় ইয়ানর মাঝে 1 মিনিট আগেও যাইবার সুযোগ নাই, 1 মিনিট ফরে যাইবারও সুযোগ নাই, ঠিক কিনা হঅ না? দুনিয়ার পৃথিবীর মাঝে আইবার সিরিয়াল আছে, বড় ভাইয়র ফরে মেজো ভাই, মেজো ভাইয়র ফরে কুইল্লাওয়া, কুইল্লাওয়ার ফরে দুদুয়া, এন এন গরি গরি, এন এন গরি গরি সিরিয়াল হিসাবে আইত ফারে। কিন্তু দুনিয়াত্তুন যাইতে আগে বড়ওয়া যাইবো নে মাইজ্জাওয়া যাইবো, হইত ফারিবো না হনিকিয়ে হঅ না? موت جس دن آ جائے گا ہم تمہارے سامنے، موت جس دن آ جائے گا ہم تمہارے سامنے، اتنا فرصت پھر نہ دیں گے لب لہانے کے لیے، یہاں ہم سب مسافر ہیں، وہی آخر ٹھکانہ ہے، کوئی آگے روانہ ہے، کوئی پیچھے روانہ ہے، مسافر ہر کجا باشد، وطن را یاد می‌دارد، چو بلبل در قفس باشد، چمن را یاد می‌دارد۔ বুলবুল উগ্গুয়া ঘরর মাঝে ধরি আইন্নন দিরি। এব্বে ফিজরার ভিতরে। হিবারে দুধ ভাত হাবা হদ্দে, বাংলা হতা ন জানা। তিনবার ফুসার গরি বাদে হই ন ফারে। এন্দিল্লা সোনার থালত যদি দুধ ভাত হাবাই হাবাই যদি ফিজরার ভিতরে হনো বুলবুলি রাখিতো চন দে অইলেও, বুলবুলি ইবাত্তুন সবসময় মাথার মাঝে আইবো দে, ইতারার বাগিয়ান যেডে আছে এডে যাইবল্লাই, ঠিক কিনা হঅ না? আঁই অনরেও দুনিয়া ইয়ানর মাঝে যেত সম্পত্তিওয়ালা বানক না কেন, আল্লাহ যেত টিয়া ফইসাওয়ালা বানক না কেন, যেত পাওয়ারশীল বানক না কেন, যেত নিজরে নিজে সম্মানী মনে গরি না কেন, কিন্তু আঁই অনত্তিন ইন কিচ্ছু নয় মনে গরিয়রে যাগই ফরিবো দে যিয়ানর মাঝে নিশ্চিত। ন যাই ন ফাইজ্জুম, যে জাগার মাঝে মা বাপ গিয়ই, বাপ দাদা গিয়ই, আঁইও যাইয়ুম বই, ফোয়াইন সোয়াইনও যাইবই, এলাকার মুরব্বি অল গিয়ই, ইন্দিলা জাগার মাঝে যা ফরিবো দে। এ জাগা ইয়ানর হতা আঁই অনত্তিন হানা হেবার সত, নাস্তা গরিবার সত, হনো মিক্কা বইয়রে গপ গুজারি গরিবার সত, আঁই অনত্তিন স্মরণ গরা ফইত্তো কি ন ফইত্তো হনা? গরা ফইত্তো? আল্লাহু আকবার। কেন জাগা ইয়ান? যে জাগা ইয়ানর মাঝে হত্তুনত যাইবা, ইনর হনো নিশ্চিত নাই। হন জমিনত্তুন যাইবা, ইয়ানর হনো নিশ্চিত নাই। টান দিয়ে যাগই ফরিবো, হনিকিয়রে হই ফাইত্তাম নয়। ইন্দিলা এক্কান জাগায়ে আঁই অনল্লাই অপেক্ষা গরের কি ন গরের হনা? ইমাম মালিক রহিমাহুল্লাহ বউত ইমাম অলর ভিতরে বড় ইমাম। ইমাম আবু হানিফা, ইমাম শাফিঈ, ইমাম আহমদ ইবনে হাম্বল, আর উগ্গা আছে দে? কি নাম হনা? ও আল্লাহ, নাম ন হতে ডরার। ইমাম মালিক রহিমাহুল্লাহ, হনা? ইমাম মালিক রহিমাহুল্লাহ। নাম মানে ধরো না, বাজি। ইন হনো হনো নায়ক নায়িকার নাম নয়। ইতারার নাম ধরলে গুনা দে। ইনর নাম ধরলে সওয়াব বাদে কিচ্ছু নাই। ইন আঁরার ইমাম অল নাই। ইতারা আঁরার লাই কি হষ্ট গইজ্জে ভাল লাগে। বিশাল আকারর সম্পত্তির মালিক ইমাম মালিক রহিমাহুল্লাহ। সৌদি আরবর জমিনর মাঝে ঢুইক্কই, মদিনা শরীফর জমিনর মাঝে ঢুইক্কই, আল্লার নবী যে জাগার মাঝে রওজা আছে, আল্লার নবী যে জাগার মাঝে দফন আছে, আল্লার নবী যে জাগার মাঝে এহন শুইয়া আছে, এই জাগা ইয়ানত ইমাম মালিক রহিমাহুল্লাহ যাইয়রে মনে মনে হদ্দে, আঁই আর মদিনা শরীফত্তু বাইর অইতাম নয়। কিয়ল্লাই? আঁই তো একজন নবীর উম্মত, নবীর উম্মত হই দাবি গরির, কিন্তু নবীরে তো ন দেকি, নবীরে তো লঅন ন ফাই। আঁই নবীরেও লঅন ন ফাইলে, নবী যে দেশর মাঝে এন্তেকাল অইয়্যে, এ দেশত আঁই যদি এন্তেকাল ন অই দে অইলে, নবীর আশেক দে ইয়ান কেনে বুঝাইয়ুম? এ হতাল্লাই বাড়িঘর ছাড়ি দি, বউ ফোয়াইন ছাড়ি দি, আত্মীয় স্বজন ছাড়ি দি, দেশ মেশ ছাড়ি দিয়রে গিয়ই দে মদিনা শরীফত। আল্লার নবী যে দেশর মাঝে এন্তেকাল অইয়্যে, অন্তত পক্ষে এ দেশর মাঝে যদি আঁর এন্তেকাল অদ্দে অইলে, কিয়ামতর ময়দানত আল্লার নবীরে এ হতাগান হই ফাইজ্জুম, ইয়া রাসূলুল্লাহ, আঁই অনর আশেক আছিলাম। এন হইলে নবীয়ে যদি ফুছ গরে, আঁর আশেক আছিলা দে ইয়ানর দলিল কি? এন হইলে মত্তর, ইয়া রাসূলুল্লাহ, আত্মীয় স্বজন টিঁয়া ফইসা বেগ্গুন ফেলাইয়রে, অনে যে দেশর মাঝে এন্তেকাল অইয়ন, এ দেশর মাঝে আঁই মৃত্যুবরণ গইজ্জি। এন হইবল্লা হই বলে ইমাম মালিক রহিমাহুল্লাহ আইয়রে ঘুমাইয়ে দে হড়ে, আইয়রে জিন্দেগি গরেদ্দে, থাই গিয়ে দে, আইয়রে এই সৌদি আরবর মদিনা শরীফর জমিনর মাঝে আর অইন্য মিক্কা বাইর ন। এডে থাই গিয়ে। এন এন গইত্তে গইত্তে দিনর মাঝেও নবীর হতা, রাতিয়েও নবীর হতা, সব সময় আল্লার নবীর লইয়রে দেহা সাক্ষাৎ অইবল্লাই, আল্লার নবী যে দেশর মাঝে এন্তেকাল অইয়্যে, দেশর মাঝে এন্তেকাল অইবল্লাই, দেশত্তুন বাইর ন দে। এন এন গইত্তে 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 হতদিন ফরে চাদ্দে একদিন না আল্লার নবীরে স্বপ্নত দেখের। আল্লার নবীরে স্বপ্নত দেখনর সাথে সাথে আল্লার নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই অনর অপেক্ষার মাঝে আছি। অনে আঁরে শুধুমাত্র এগ্গুয়া শব্দ আঁরে এক্কা হন না, যে শব্দ ওয়া আঁই মনে বুঝ ফাই ফান। আল্লার নবী হদ্দে, কি হঅ? হদ্দে, ইয়া রাসূলুল্লাহ, আঁই এক্কা দুনিয়া ইয়ানত্তুন হঁত্তে মরিয়ুম ইয়ান এক্কা হন না। যদি 1 বছর থাদ্দে অইলে 1 বছর ফরে আইত ফারি ফান, যদি 3 মাস থাদ্দে অইলে 2 মাস ফরে আইত ফারি ফান। এহন আজিয়া মরিয়ুম নে হালিয়া মরিয়ুম, ইয়ানর নির্ধারিত সময় ঠিক গরি ন ফারনর হারনে আজিয়া আঁই বউ ফোয়াইন আত্মীয় স্বজন বেগ্গুন ফেলাইয়রে মদিনা শরীফর মাঝে আইগিয়ি দে। ইয়া রাসূলুল্লাহ, অনে আঁরে এক্কান টাইম ঠিক গরি দন দে অইলে টাইম ইয়ানত আইয়রে এক্কা অনে যে দেশর মাঝে এন্তেকাল অইয়ন, এ দেশর মাঝে এক্কা আঁর মৃত্যুবরণ গরিবল্লাই আঁর বেশি ইচ্ছা আছে। এন হইবার বলে আল্লার নবী স্বপ্নর মাঝে এনগরি আত্তান দেহাইয়ে। দেহাইয়ে, আত্তান দেহাইয়ে। আর যেত্তে দেহাইয়ে, ইমাম মালিক রহিমাহুল্লাহ তান চাই মতর আল্লাহর নবীর জুবানত্তুন কিচ্ছু বাইর ন, হেদ্দুরর মাঝে টান ফাই গিয়ই। ইমাম মালিক রহিমাহুল্লাহ হদ্দে, কি হতা? আল্লাহর নবী আঁরে এনগরি আত্তান দেহাইলো, ইয়ার ফরে আঁই টান ফাই গেলাম, বইবা কি অবস্থা? এন হই মনে মনে চিন্তা গরেদ্দে হদ্দে, আত দেহাইয়েরে এডে 500 আঙ্গুল দেহা যার, 500 আঙ্গুল মানে আঁই আরো 5 বছর থাকিম হইয়ে দে আল্লাহ, আল্লাহ। মনে মনে হদ্দে ইবা, নইলে কি হইবো? আবার মনে মনে খিয়াল আইয়ে দে, 500 আঙ্গুল মানে 5 মাস ফল্লাই। আবার মনে মনে খিয়াল গরে 500 আঙ্গুল মানে হনো 5 দিন হইয়ে নি। আবার মনে মনে খিয়াল গরে 500 আঙ্গুল মানে হনো 5 ঘন্টা হইয়ে নি। আবার খিয়াল গরে দে হনো 5 মিনিট হইয়ে নি। এন এন গরি গরি চিন্তা ভাবনা গইত্তে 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 500 আঙ্গুল মানে কি? এ হতা ইয়ানর তাবির, খোয়াবর তাবির ভাঙিবল্লাই তাঁর উগ্গা উস্তাদ আছে রে, যিবার নাম ইবনে সিরিন। সময় ইয়ানর মাঝে বউত বড় একজন খোয়াবর তাবির গরইয়া, খোয়াব বিশারদ, আল্লাহর দুনিয়ার জমিন ইয়ানর মাঝে খোয়াবরে তাবির গইত্তো দে এর ভিতরে এক নম্বর ইউসুফ আলাইহিস সালাতু ওয়াস সালাম, দ্বিতীয় নম্বরর মাঝে ইবনে সিরিন, যিবা ইমাম মালিক রহিমাহুল্লাহর উস্তাদ। ইবার ইয়ার মাঝে বলে তাঁর উগ্গা নিজর খাদেম আছে, খাদেম। নিজর খাদেমরে হদ্দে, ও খাদেম, ইক্কা ইয়ো তুঁই ইক্কিনি গরি আঁর হুজুরর ইয়ত যাইছ। আঁই রাতি আল্লাহর নবীরে স্বপ্নত দেইক্কি দে, আল্লাহর নবীত্তুন ফুছ গইজ্জিলাম দে, ইয়া রাসূলুল্লাহ, মদিনা শরীফর মাঝে দীর্ঘদিন অই যার গই, আইয়রে শুধু মাত্র অনে যে জাগার মাঝে এন্তেকাল অইয়ন, জাগা ইয়ানর মাঝে কা আঁই এন্তেকাল অইবল্লাই। এ হতা হইয়রে মদিনা শরীফত আই, আজিয়া 1 বছর অই যার গই, 2 বছর অই যার গই, 5 বছর অই যার গই। আঁই তো দুনিয়া ইয়ানত্তুন মারা ন যাইর। হনো অইন্য মিক্কা সফর গরি ফাইজ্জুম নে, মানুষ অলে তো বেশি দাওয়াত দের। অইন্য মিক্কা যাই ফাইজ্জুম কি ন ফাইজ্জুম? এ হতা চিন্তা গইত্তে গইত্তে একদিন না আল্লাহর নবীরে স্বপ্নত দেইক্কি। আল্লাহর নবী আঁরে 500 আঙ্গুল দেহাইয়ে। এহন ইয়ান মানে তো আঁই বুঝি ন ফারির। ও খাদেম, তুমি একটু এদিকে আসো। এন হই সামনে ডাকিয়রে হদ্দে, আঁর উস্তাদর হাঁছে এক্কা যাইয়রে তুঁই হইবা দে স্বপ্ন ইয়ান তুঁই দেইক্কো বুলি হইয়ো, আঁই দেইক্কি বুলি ন হইয়ো। কেন হইবা? হুজুর, আঁই রাতিয়া স্বপ্নত দেইক্কি দে আল্লাহর নবীরে, আঁই ফুছ গইল্লাম দে, ইয়া রাসূলুল্লাহ, আঁই দুনিয়া ইয়ানর মাঝে আর হতদিন বাঁচিয়ুম, হনদিন মরিয়ুম, আঁরে এক্কা অনে নির্ধারিত এক্কান সময় আঁরে জানাই দন না। এ হতা যেত্তর মাঝে হইয়ি, আল্লাহর নবী আঁরে 500 আঙ্গুল দেহাইয়ে, এন হইয়রে আঁর উস্তাদরে তুঁই এ হতাগান জানাই দিবা। ফুছ গরিবা দে 500 আঙ্গুল দেহাইয়ে মানে কি? এই জিনিসসান এক্কা আঁর হুজুরত্তুন ফুছ গরি আইবা, খোয়াবর তাবিরগান গরি আইবা। এই খাদেম ইবা যাইয়রে হুজুরর সামনে ফোঁইছ্যে। হুজুর বলে ইয়া উজু বানাইতো বইস্যে। ফোঁয়াইত্যা ফোঁয়াইত্যা তাহাজ্জুদ ফরিবল্লাই উজু বানাইতো বইস্যে। ইয়া স্বপ্ন তো রাতিয়া দেইক্কি। এহন হুজুরর ইয়ত যাইয়রে সালাম দিলো। হুজুরে হদ্দে, তুঁই কিয়ল্লাই আইলা? হদ্দে, হুজুর, আঁই আইস্যি দেনে, রাতিয়া আঁই আল্লাহর নবীরে স্বপ্নত দেইক্কি। আল্লাহর নবীর লই বউত কতন হতাবার্তা অইয়ে। আল্লাহর নবীয়ে আঁর লই হতা হইয়ে, আঁইও হতা হইলাম। সময় ইয়ানত আল্লাহর নবীত্তুন ফুছ গইল্লাম দে, ইয়া রাসূলুল্লাহ, আঁই মরিতে আর হমান দিন আছে, আঁই কেনগরি হন জাগার মাঝে মরিয়ুম দে, আর হতদিন ফরে মরিয়ুম দে, ইয়ান এক্কা আঁরে হন না। এন হনর ফরে আল্লাহর নবী আঁরে 500 আঙ্গুল দেহাইয়রে, আঁই টান ফাই গিয়ি গই, আল্লাহর নবীরে আর ন দেকি। এহন নবীরে স্বপ্নত দেকিলে হনোদিন ইয়ান নবীর সকল বনিয়রে হনিকিয়ে আইত ন ফারে। আল্লাহর নবীরে স্বপ্নত দেইক্কে মানি ডাইরেক্ট হারে দেইক্কে দে। رآني في المنام فقد رآني। নবীয়ে ফরমাদ্দে, যে হনিকিয়ে আঁরে স্বপ্নত দেইক্কে, ইবা ডাইরেক্ট আঁরে দেইক্কে দে। হনো শয়তান অল নবীর চেহারা বনিত ন ফারে। তইলে ইমাম মালিক রহিমাহুল্লাহ রাতিয়া স্বপ্নর মাঝে ডাইরেক্ট হারে দেইক্কে হঅ না? আল্লাহর নবীরে দেইক্কে দে। আঁরা স্বপ্নর মাঝে হারে দেকি দে হন? স্বপ্নর মাঝে আঁরা হারে দেকি দে? আল্লাহর নবীর হতা দূরে এরো। হনো উগ্গা ভালা আলেমরে তো স্বপ্নত দেইক্কে দে আছে নি? হ্যাঁ? আলেম স্বপ্নত দেকিলে ইবা তার ফরদিন বিন্নাত ধুইবো দে সুন্দর গরি। হদ্দে আজিয়া এনগরি মুখ ধুয়ার, ও বাজি মৌলভী সাব উগ্গা স্বপ্নত দেকি দে, বাজি আঁর উঅরে কাড়া নাই, এক বোঝা ফাইবো আল্লাহ। এন লাগে দে। আজিয়া যে সরকার একটানা 16 বছর ফইয্যন্ত হুকুমত গইজ্জে, আলেম অলর উঅরে জুলুম গইজ্জে বিধায় আজিয়া তারাত্তুন দেশ ইয়ান ত্যাগ গরা ফইজ্জে। হেতল্লাই আলেম অল লইয়েরে তর্কাতর্কি দিলে মানুষ ইন দীর্ঘদিন দুনিয়া ইয়ানর মাঝে থাকিত ন ফারে। হেতল্লাই খেয়াল রাখা ফরিবো দে, আলেম উলামা অলরে এ জমানার মাঝে আল্লার নবীর স্থানর মাঝে দিয়রে সন, সোয়াবর ভাগী অইবা। আলহামদুলিল্লাহ। নবী চাইবল্লা মনে হইলে হারে চ? আলেম উলামা অলরে চ। মসজিদর মেহরাবত বই থাইক্কে দে হুজুর 5000 গুয়া টিঁয়া দিয়ে হদ্দে। কিন্তু ইবা মসজিদ সই গরেদ্দে, অনর ঘর সই ন গরের, ইবা থানা সই ন গরের, ইবা প্রজেক্ট সই ন গরের, ইবা স্কুল সই ন গরের, ইবা হাসপাতাল সই ন গরের, কি সই গরেদ্দে? মসজিদ ইয়ান হার ঘর? ইয়ান তো ন হদ্দে জানো। মসজিদ ইয়ান হার ঘর? আল্লার ঘরর দরোয়ান অইয়ে দে ওয়া। হাসপাতালর দরোয়ান ন চাইয়ো আবার। হাসপাতালর দরোয়ান অইলে 12,000 টিঁয়া দে। ইন্দিল্লা হনো প্রজেক্টর মাঝে সঁঅরি ফাইয়ে দে অইলে 22,000 টিঁয়া সঁঅরির মাঝে টিঁয়া দে। ইন্দিল্লা হনো জাগার মাঝে যদি ডিউটি দিয়ে দে অইলে এডে 18,000 টিঁয়া দে, ঠিক আছে। কিন্তু আল্লার ঘরর মাঝে সঁঅরি গরি 5000 টিঁয়া ফাইলেও সঁঅরিগান গরেদ্দে হার ঘরর হঅনা? আল্লার ঘরর। আল্লার ঘরর যিবাye সঁঅরি গরে ওয়া, হিবা আল্লার গোলাম। হিবার লই হতা হইতে সম্মানর সহিত হতা হওয়া ফরিবো। হিবার ইক্কা চাইলে সুন্দর গরি চাআ ফরিবো। হিবার ইয়ত আইতে সম্মানর সহিত আআ ফরিবো। ইবা আল্লার ঘরর দরোয়ান ইবা। আঁই অনর বাড়ির দরোয়ান ন। সুবহানাল্লাহ। ইমাম মালিক রহিমাহুল্লাহ নিজর খাদেমরে ফাঠনর ফরে খাদেমে যেত্তে মাঝে উস্তাদরে ওয়ান হইয়ে ওয়া হন্নান, স্বপ্নর মাঝে আঁই আল্লার নবীরে দেইক্যি, এন যেত্তে মাঝে হইয়ে, ও হুজুর যিবা আছে, ইবা তো আল্লার ওলি। এ তাঁইয়ে হদ্দে, তুঁই হারে দেইক্যো দে? আল্লার নবীরে স্বপ্নত দেইক্যো দে? হদ্দে অইয়া, হুজুর, আঁই আল্লার নবীরে স্বপ্নত দেইক্যি দে। হদ্দে ঢাকা আইয়ো। ঢাকা আইয়ো হই যেত্তে মাঝে দুই তিনবার ডাইক্যে। ইবা হদ্দে, আঁই তো আল্লার নবীরে স্বপ্নত ন দেকি দে ইয়ান হুজুরে হই ফাইত্যে ফাল্লাই। এন হই কি ঢাকা, দুঁরান মাইজ্জেরে একেবারে ফোঁইছ্যে দে হুজুরর ইয়ত, ইমাম মালিক রহিমাহুল্লাহ দরবারত। ঘাম ছুইট্যে, দুঁরেদ্দে ঘাম ছুইট্যে। হুজুরে হদ্দে, এঙ্গুয়া দুঁরর কা কেনে, খুশখবরি কি ফাইয়ন নাকি? খুশখবরি, খুশখবরি। আঁই যিয়ান হইয়ি আল্লার নবীরে স্বপ্নত দেইক্যি বুলি, ইয়ান ডাইরেক্ট মিছা হতা দে ইয়ান হুজুরে হই ফাইজ্যে। কিয়া? হদ্দে আঁই যেত্তে দেইক্যি হইয়ি, হুজুরে হদ্দে তুঁই দেইক্যো দে অইনে, তইলে ঢাকা আইয়ো। অইনে তুঁই দেইক্যো দে অইনে, এন হই যেত্তে দুই তিনবার ডাইক্যে। হদ্দে হুজুর, চুরর মনে পুলিশ পুলিশ না, আঁই মিছা হতা দে তো হইয়ি। আঁত্তু দিলর মাঝে ভয় আই গিয়ে। হুজুরে অবশ্যই হই ফাইজ্যে দে না, হই ফাইজ্যে। এতল্লাই আঁই দায় আই গিয়ি গই। ইমাম মালিক রহিমাহুল্লাহ হদ্দে তইলে ঠিক আছে, অসুবিধা নাই। তুঁই সরাসরি আঁই দেইক্যি বুলি হইয়ো, ফত্তমবার হুজুরে দেইক্যি বুলি কেন হঅ, কিয়ল্লা হই ফারো নে? নিজরে নিজে বড় মনে ন গরে দে। হুজুরর সামনে আল্লার নবীরে স্বপ্নত দেইক্যি এন হইলে নিজর ভিতরে একটু গৌরব আই যাইবো দে ইয়ানল্লাই। আঁরে চিনন না উডা, রাতিয়া আল্লার নবীর লই দেহা সাক্ষাৎ অইয়ে দে। এন হই দিলর মাঝে এক্কা গৌরব আই যাইবো বুলি, দিলর মাঝে এক্কা ফখর আই যাইবো বুলি, নিজরে নিজে আল্লার ওলি মনে গরিবো বুলি হুজুরে হদ্দে আঁই দেইক্যি বুলি ন হই, এক্কা তুঁই দেইক্যো বুলি হইয়ো, সুবহানাল্লাহ হঅনা। তারা নিজরে হন্দিল্লা ছোড মনে গইজ্যে দেহন। হন্দিল্লা ছোড গরি চইল্যে চঅ। এহন আঁই অনর চলার কি অবস্থা চিন্তা গরি। ইমাম মালিক রহিমাহুল্লাহ হদ্দে অসুবিধা নাই। তুঁই যাইয়েরে হইবা দে, আঁই দেইক্যি বুলি হইয়ো। এহন বলে আস্তে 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 আবার আইস্যি। হুজুরও দেইক্যে, হুজুরও হদ্দে, তুই স্বপ্নত দেইক্যোস বুলি হদ্দে, দেইক্যোস না? দেইক্যোস গই। হুজুর, আমি দেখি নাই। আমার উস্তাদ ইমাম মালিক রহিমাহুল্লাহ দেখেছেন। এ হতা যেত্তে মাঝে হইয়্যে, হুজুরে হদ্দে তইলে ঠিক আছে। আঁর ছাত্র ইমাম মালিকে আল্লার নবীরে স্বপ্নত দেইক্যে এন হইলে, আঁই বিশ্বাস গরি ইবা ডাইরেক্ট নবী মুহাম্মদরে দেইক্যে দে, আলহামদুলিল্লাহ। আল্লার নবীরে স্বপ্নত দেইক্যে মানে ডাইরেক্ট দেইক্যে। তই হদ্দে হুজুর, আঁর হুজুরে ফাঠাইয়্যে দে, 500 আঙ্গুল দেহাইয়্যে হতদিন ফইয্যন্ত বাঁচিয়ুম, হতদিন ফরে মরিয়ুম। এ হতা হঅনর ফরে যেত্তে মাঝে 500 আঙ্গুল দেহাইয়্যে, ইয়ান মানি কি? অনত্তুন এক্কা ফুছ গরিবার লাই হুজুরে আঁরে ফাঠাইয়্যে দে। এন হঅনর ফরে হুজুরে হদ্দে 500 আঙ্গুল মানি 5 বছর বাঁচিবো হইয়্যে দে নয়, 500 আঙ্গুল মানি 5 মাস বাঁচিবো হইয়্যে দে নয়, ফাঁচ্চো আঙ্গুল দাহাইয়ে মানি কুরআনর আয়াত যিবা তেলাওয়াত গইজ্জি, যিবার মাঝে আল্লাহ বাদে দুনিয়ার পৃথিবীত আর কিয়ে ন জানে হউয়ান হতা। ফাঁচ্চান হতা, এই আয়াত ইবার মিক্কা আল্লাহর নবীয়ে ইশারা গইজ্জে দে আলহামদুলিল্লাহ। অর্থাৎ হঁত্তে মরিবা ইয়ান আঁই ন জানি, একমাত্র জানইয়া হন হনা? কাদেরে কুদরতদারি বর কামাল। কাদেরে কুদরতদারি বর কামাল। আনতা রব্বি আনতা হাসবি জুল জালাল, লা ইলাহা ইল্লাল্লাহ। তইলে ফাঁচ্চান জিনিস, ফাঁচ্চান জিনিসর এলম একমাত্র হাত্তু আছে দে? আল্লাহ। তইলে ইয়ানত্তুন ইয়ান বুঝাইতে চাইদ্দে, আঁই অনরে কলবর জঁর ফরিষ্কার গরিবাল্লাই সর্বপ্রথম কাসরাতু যিকরিল মাউত, মউতর হতা স্মরণ গইত্তে হইয়ে দে। মরি যাইয়ুম বইদে হতা ইয়ান স্মরণ গইত্তে হইয়ে দে। এ মইজ্জুম দে ইয়ান একমাত্র টাইম ইয়ান জানে দে হনে? আল্লাহ। আল্লাহ যেত্তর মাঝে টাইম ইয়ান জানে, আঁরা যেত্তর মাঝে ন জানি। তইলে আঁরাত্তিন মৃত্যু ওয়া উফরত দইলে, মৃত্যু ইয়ানল্লাই প্রস্তুতি লওয়া ফরিব কি ন ফরিব হনা? লওয়া ন ফরিব? লওয়া ফরত দইলে কেনগরি লওয়া ফরিব, হঁত্তে লইয়ুম দে? হদে উডা ডাহা জ্বর, হদে তুই, হদে, ন দেহরা, হর ইন সিলাই দি দিয়া। ডাহা যার দে, কি সিলাই দিয়ে দে? হর সিলাই দিয়ে দে। হদে উডা টিঁয়া, 8000 টিঁয়া নি জোয়ার অইয়ে নি? তুই আঁরে 3000 গো টিঁয়া দিস না ভাই। তোর উন্তু আঁই দে ফেলাইয়ুম। ডাহা যাইবার এক সপ্তাহ আগে লতি হর সিলাই ফেলের। যাতায়াতর গাড়ি ভাড়া জোয়ার গরি ফেলের, 3000 টিঁয়া হম অইবো দিন, বন্ধুত্তু লইবল্লা ব্যবস্থা গরের, গরের কি ন গরের হনা? ইয়ার ডাকে যাদ্দে এতল্লা নাকি ইনর ব্যবস্থা ন গরের দে। যাইবার আগে আঁই অনত্তিন কবরর চিন্তা ভাবনা গরি, কবরর মাঝে কি লাইবো ন লাইবো, এই জিনিসিন আঁই অনত্তিন প্রস্তুতি লইয়রে দুনিয়া ইয়ানত্তুন যন্নার দরহার আছে কি নাই হনা? কি লই যাইবে? আঁরা কি লই যার কবরর মাঝে? তইলে মৃত্যুর সমত ইয়ান আছে, ইয়ান বারবার স্মরণ গরা ফরিব, বারবার ইয়াদ গরা ফরিব। যেত এত বারবার ইয়াদ গরিয়ুম, আঁরার কলবর জঁর বলে সাফ অই যাইবো, আলহামদুলিল্লাহ। এহন মৃত্যুর হতা ইয়াদ গরনর দ্বারা মানুষ ইবা কেনগরি ফারিব হন চাই? মৃত্যুর হতা ইয়াদ গরনর দ্বারা কলবর গুনা কি আল্লাহ সাফর সয়া? অরে গিয়ে মউতর হতা স্মরণ গরের, নমাজ ন ফরি ফারিব না? নমাজ ফারিব না? নিকিয়ে মউতর হতা স্মরণ গরের, মানুষ ইবাত্তুন আল্লাহর ডর থাইব না ন থাইব? মউতর হতায়ে মানুষ ইবাত্তুন আল্লাহর ডর আনের কি ন আনের? মউতর ইয়াদ গরনর দ্বারা মা বাফর খেদমত গরিবাল্লা তৈয়ার অর কি ন অর হনা? এহন তো জগৎ ইন্দিল্লা অই গিয়ে দে, ফুয়াইন সুয়াইন আজিয়া এক জাগার মাঝে উগ্গুয়া বেজাহেল মানুষ, ইবার মুখত্তুন বাইর অইয়ে দে, হদে হুজুর আঁরাত্তিন জাহান্নামত যা ফরিব দে ফুয়াইন্তর খাতিরে। ফুয়াইন খারাপ অইয়ে দে নয়, আসলে আঁরা খারাপ অইয়ি। একজন এত তেমন বুদ্ধিমান মানুষ নয়, এত তেমন সমাজর মাঝে গ্রহণযোগ্য মানুষ নয়। এমনে দোয়ানর একজন ব্যবসায়ী, একজন সদর, ইয়ত বসিবার ইবা হদ্দে, হদে হুজুর, মা বাবত্তিন ফুয়াইন্তর হারনে জাহান্নামত যা ফরিব। আসলে ফুয়াইন ইনরে ছোড়হালে লতি ফাউন্ডেশন ঠিক ন গরনর হারনে ফুয়াইন ইন বড় অই বেয়াদব অই গিয়ে। এহন বেয়াদব অইয়রে হাল্লই গরের? মা বাফ লই বেয়াদব। ওয়াল্লাহিল আজিম আজিয়া, আজিয়া শহরর মাঝে ফুয়ায়ে বাফরে ছুরি মারি মারি ফেলাই দে। আজিয়া, আজিয়া, আজিয়া। ন বুঝো ইয়া? হনে মাইজ্জে দে? ফুয়ায়ে বাফরে। তইলে ফুয়ায়ে বাফরে ছুরি মাইজ্জে দে, ফুয়া ইবা আলেম অইয়ে নে? আলেম অইবো নে হনো দিন? হাফেজ অইবো নে? তবলিগর মাঝে সময় হারাই দিলে অইবো নে? নাকি জুয়াড়ি অইবো হনা? জুয়াড়ি ন অইবো? জুয়াড়ি ন অইবো না? ছক্কা খেলাদ্দে, জুয়া খেলাদ্দে, গেম খেলাদ্দে। যারা মোবাইল লইয়েরে দিন রাইতে ফরি থাইক্কে দে আছে, এন্দিল্লা ফুয়াইন অনত্তিন দুনিয়ার মাঝে যেদুন মুরব্বি অল আছে, আমনে সামনে ফরে দে। ইতারার লই হতা হইতো দে হনো ধরনর চিন্তা ভাবনা ন গরে দে ন গরে। শেষ বেলা জুয়া খেলাইতে খেলাইতে এন্দিল্লা নেশা ধরি যাগই দে, যে নেশার হারনে মা বাফর ইয়ত যাইয়েরে টিঁয়া খুঁজে, "আম্মু, আমাকে 1000 টাকা দেন।" বাফরে লত ফেলে বাফরে হয়, "500 টিঁয়া দ।" ভাইয়রে লত ফেলে ভাইয়রে হয়, "200 টিঁয়া দ।" এহন বারবার টিঁয়া দিয়ার হারনে মা, বাপ, ভাই, বন্ধু বেগ্গুনে টিঁয়া দিয়া বন্ধ গরি ফেলাইয়ে। বন্ধ গইজ্জে মতর ইতে এহন জুয়া খেলাই ফারের নে? ন মাতো বা। জুয়া খেলাই ফারের নে? ন ফারের। কিন্তু হিতারে এভাবে ফল গরি ফেলাইয়ে দে, হিতারে এভাবে মস্তি গরি ফেলাইয়ে দে, এভাবে হিতারে এই নেশা ইয়ান এভাবে গ্রাস গইজ্জে দে, ইতে মারে আর মা হিসাবে ন দেখের, দেখের দে ইবা দুশমন। বাফরে বাফ হিসাবে ন দেখের, দেখের দে ইবা দুশমন। ভাইয়রে ভাই হিসাবে ন দেখের, দুশমন দেখনর হারনে আঁই অনে যেন দুশমন দেখিলে আতর মাঝে যিয়ান থাকে ইয়ান লই মারিবল্লা চা। তো হদ্দে ইবা তো আঁর দুশমনে, ইবা আঁরে টিঁয়া ন দের। এন হইয়রে, তরাতরি ছুরি তুয়াইয়রে, দা তুয়াইয়রে, মা বাফরে দুনিয়াত্তুন ফুরাই ফেলে, ঠিক কিনা হঅ না? তইলে ফুয়াইন সুয়াইন এভাবে উডি কেনে ফাইজ্জে? 7 বছরর অবস্থার মাঝে ফুয়াইন সুয়াইনরে নমাজর শিক্ষা ন দে। আল্লার নবী হদ্দে 7 বছর অইলে ফুয়াইন সুয়াইনরে নমাজর অর্ডার গর। 10 বছর অইলে নমাজ ন ফইল্লে মারো। এহন 10 বছর ন, 15 বছর অই বাদে ফুয়াইন সুয়াইনে বাড়ির মাঝে ঢুকে দে, ফুয়াইন সুয়াইনর মাথা লতি পা ফইয্যন্ত শরীলর মাঝে হনো একটা সুন্নত ঠিক নাই। মা বাফে যেত্তর মাঝে ইন বাঁচা ন দে, এহন আস্তে আস্তে ভাইয়রে হইয়রে, বইনর জামাইরে হইয়রে, টিঁয়া ফইসা চুর গরি ফারুক বা বন্ধু বান্ধবরে হইত ফারুক, 2-4, 10,000, 20,000 টিঁয়া জোগাড় গরি মাত্র সর্বপ্রথম লই ফেলাইয়ে দে মোবাইল। এহন যুব সমাজ অলত্তিন 1 নম্বর বন্ধু ইবার নাম কি নাম? মোবাইল। 1 নম্বর বন্ধু ইবার নাম অইলদে মোবাইল। বউত্তু আরো আফন জিনিস। এহন ফুরুষ ফুয়াইন্দর লাই, হ্যাঁ, 11 বছর অইতে লই 40 বছর ফইয্যন্ত ধরি ফারিবা। 11 বছর অইতে লই 40 বছর ফইয্যন্ত ফুরুষ ফুয়াইন্দর লাই এহন বউত্তু আরো, যারা বিয়া গইজ্জে, হিবাত্তু আরো আফন, ইবার নাম কি? মোবাইল। মা বাফ থাকনর ফরিও মা বাফত্তু আরো আফন জন হন অইয়ে হঅ না? মোবাইল। যেডে যক না কেন বাজি, মা বাফর খবর ন লইলেও কিন্তু মোবাইল ফোঁয়ারে থাকে কি ন থাকে? ফুয়াইন সুয়াইন হডে যার ন যার খবর ন লইলেও কিন্তু মোবাইল ফোঁয়ারে থাকে কি ন থাকে? ইবা বোঁয়াড়ি যিবা আছে ইবা নয়। মোবাইল ইবা screen touch mobile যিবা আধা কেজি, 1 পাওয়া, 1.5 পাওয়া, 3 পাওয়া অইবো। ইন্দিলা মোবাইল ইবা ফোঁয়ারে রাখিবো। মোবাইলর ফোঁয়ারে ফোঁয়ারে এমবি ছাড়া মোবাইল রাখিবো দে এন হনো যুব সমাজ আছে না? মোবাইল আছে মানে মোবাইল ইবার মাঝে সব সময় 24টি ঘন্টা দরহার ফইল্লে ফকেটত টিঁয়া ন থাই ফারিবো দে, কিন্তু মোবাইলত কি থাকা ফরিবো? এমবি থাকা ফরিবো। কিয়া? এমবি নাই হইলে ইবা তো ভুক। তো ভুকর দে অইলে কিবা দোয়ানত্তু ন লইতাম ভালা ন অইতো না? বন্ধুয়ে হবো দে উডা, আঁরে এডে তুই উগ্গা কল দি ন ফারস না? এন হইলে হদে উডা আঁত্তু মোবাইলত টিঁয়া নাই দেরি, এমবি নাই নে, নেট তুই দি দেরি। হদে বাজি নেটও ফুরাই গিয়ে গত রাতিয়া। ইন্দিলা নেট ছাড়া যদি থাকত দে অইলে মোবাইল ইবা তুই ব্যবহার কে গরর? একেবারে যে দোয়ানত্তু লই আছে দোয়ান দিয়াই ন ফাত্তি না? হেডে যেদুন মোবাইল আছে ইনর মাঝে তো হন নেট নাই। হেডে টিঁয়া ভরি ন ফারের। এন হইয়রে 1 ঘন্টা আধা ঘন্টা নেট ন ভরে দে ইয়ানত বন্ধুয়ে আরেক বন্ধুরে ঠেস মারি হতা। এতল্লাই 24টি ঘন্টা মোবাইলর মাঝে কি ভরাত থাকে? ইন্টারনেট ভরাত থাকে, এমবি ভরাত থাকে। কিয়ল্লাই? ওয়াজ দোয়া ফুনিবল্লা ফাল্লাই, মা বাফরে ভিডিও কল দি চাইবল্লা ফাল্লা, নাকি কোরআন শরীফ ফুরি ন ফারে দে নেটত্তুন সফটওয়্যার বাইর গরি গরি কোরআন শিখিবল্লাই? কিয়ল্লা ন দি? মোবাইলর মাঝে ইন্টারনেট ভরিয়রে, নেট ভরিয়রে, ওয়াইফাই হডে আছে তুয়াইয়রে ইয়ত যাইবই। ইনে আইতে সব সময় মনে গরিবো দে ইতে ইয়ার মাঝে বিয়া গইজ্জে ফান। ইয়ত ফরি থাকি, যিয়ত মনে হয়, যেত্তুনত মনে হয়, এত্তুন ফোন গইল্লে মতর হদে আঁই অমুক জাগার মাঝে আছি। বুঝা ফরের দে ইয়ার মাঝে হন্নর ঘরত ডাকে ওয়াইফাই আছে দে ইয়ত ফরি থাকি দিয়া। কিয়া ইয়ার মাঝে দিন আইতে, ইতে বইবল্লাই তত্তা ন ফাইলেও, চেয়ার ন ফাইলেও, ঠেঙর তলে জুতা দিল দে, জুতা ইন এহন নিচে দিয়রে, বইয়রে, সুন্দর গরিয়রে মোবাইল এভাবে ঘাঁটা শুরু গরি দিয়ে দে। এক্কু ঘাঁটার মাঝে 3 ঘন্টা, 4 ঘন্টা শেষ অই গিয়ই। হনো খবর নাই, আজান হডে যারগই, দিন হডে যারগই, ইতার ব্যবসা হডে যারগই, ইতার বন্ধু হডে যারগই, হনো খবর নাই। আর হতুন বন্ধু অল মাসে মাসে চুরি গরি টিঁয়া হামার, ব্যবসা গরি টিঁয়া হামার। ইতাত্তিন টিঁয়া যাইতে যাইতে বউঅর স্বর্ণ ফইয্যন্ত বেচি বেড়াত অইয়ে। স্বর্ণ বেচনর ফরে এহন দিন রাইতে বাড়ির মাঝে যেত্তর মাঝে স্বর্ণ নাই, বাড়ির মাঝে যেত্তর মাঝে বাজার সাজার আনি দিত ন ফারের। এহন জামাই বউ তিনিজন বাড়িত ঢুকিলে মতর খুশিয়া কেনা হাল বাজার কিছু দেহা ন যার। এ হতাল্লাই মোবাইল যিবা আছে ইবা 10-15 বছর অনর ফরে লইয়রে ব্যবহার গরের। এন হনো ফুয়াইন নাই যে ফুয়াইনত্তু মোবাইল নাই, এন হনো সময় নাই, যে সময় মাঝে ফুয়াইন সুয়াইনে কিনা খেলার, কেমনে খেলার, ছক্কানা খেলার, ইন খেলা খেলাই যেত্তর মাঝে সময় হাডার, তইলে ইবাত্তিন মোবাইলর প্রতি কি আগিয়ই, মুহাব্বত আগিয়ই, ভালোবাসা মুহাব্বত বেগ্গুন মোবাইলত ফরি গিয়ই। যেত্তুন ফইয্যন্ত মোবাইলর মাঝে এমবি থাকে, এত্তুন ফইয্যন্ত শান্তি। মোবাইলর মাঝে এমবি ন থাইলে তার হনো শান্তি নাই। এবার এমবি ভরিবল্লাই আত্মীয় স্বজনত্তুন টিঁয়া খুজিলে টিঁয়া ন দিলে মতর, তে মনে গরেদ্দে ইবা আঁর দুশমন। এন হইয়রে বউত জুয়াড়ি অল মা বাফরে দুনিয়াত্তুন ফুরাই ফেলের, বন্ধু বান্ধবরে দুনিয়াত্তুন ফুরাই ফেলের, সামাইন্য 100 টিঁয়াল্লাই মারামারি দি বন্ধুরে ফুরাই ফেলের, এমবিল্লাই হজিয়া দিয়রে বন্ধুরে ফুরাই ফেলের। এন এন গরি গরি যেত্তর মাঝে সমাজর মাঝে দিনেত্তু দিনে মসলা ইন বাড়ি যার গই, তইলে সমাজর মাঝেও আঁই অনরে খারাপ গরিবল্লাই আর ফুয়াইন সুয়াইন্দর দরহার ন অইবো, নিজে নিজে খারাপ অওয়া শুরু গরি দে ফেলাই। হেতল্লাই ফুয়াইন সুয়াইন্দরে ছোঁড় হালত তুলতি বানো, ছোঁড় হালত তুলতি বানো। তইলে ফুয়াইন সুয়াইন্দরে আঁই অনত্তুন গড়ি তুলা ফরিবো। ফুয়াইন সুয়াইন্দরে যদি গড়ি তুলি, বড় অনর ফরে, যেমন আজিয়া মুরব্বি রিদওয়ান সাহেবর ভাই হাফেজ অইয়ে। ওই ইবা বরবাদ গিয়ে দিরি। দাড়ি আসিবো না? আসিবো না? আসিবো। ওই ইবা বরবাদ গিয়ে দিরি। ইতারা রাইত 3টা ফইয্যন্ত গেম খেলাইবো না? ন খেলাইবো। ওই ইবা বরবাদ গিয়ে দিরি। মা বাফর গার মাঝে আত তুলিবো না? ন তুলিবো। তইলে দুনিয়ার মাঝে সবচেয়ে বেশি দামি মানুষ হন্নে অইয়ে দে? যেবে কুরআন শিক্কে, আর কুরআন শিকের। কুরআন শিক্কে দে, কুরআন শিকের দে। ইতারা দামি কিয়ল্লাই অইয়ে? এ মুরব্বি মা বাফ দিনি জনর খেদমত গরে দুয়া, মা রব্বি দিনি জনরে সম্মান গরি জানে দে তল্লাই। হনোদিন বেয়াদবি ন গরে দে তল্লাই। এলাকার মুরব্বি অলরে আত ন তুলের। ইতার হতা তো হোয়া ন ফরে, এলাকার মুরব্বির হতা দূরে, নিজর মা বাফরে ফইয্যন্ত মারিবল্লাই তৈয়ার অই যাগই। এবার যে ফুয়াইন্নে নিজর মা বাফরে মারিবল্লাই, গালালি গরিবল্লাই তৈয়ার অর, এন্দিল্লা ফুয়াইন সুয়াইনত্তু জীবনর মাঝে জন্নতর আশা গরা ফরিবো না। জীবনে আশা গরি ফাইত্তো ন জন্নতর। এ হতাল্লাই দুনিয়ার জিন্দেগি ইয়ানর মাঝে আঁই অনত্তুন হত্তুন ন হত্তুন মৃত্যুবরণ গরা ফরিবো, হত্তুন ন হত্তুন যাত্রা শুরু গরা ফরিবো কবরর। ইয়ানর চিন্তা ভাবনা যদি আঁই অনে গইত্তো চাইতে অইলে, তইলে অবশ্যই মৃত্যুর আগে আগে কবরর সরু সামান তৈয়ার গরি রাখা ফরিবো কি ন ফরিবো? ইয়ানর সামানা কি? টাইমর উরাই নামাজ ফরো, তবলিগর মাঝে সময় লাগো। ও মুরব্বি অল, এলাকার সমাজর জোয়ান ভাইয়াইন অল, একটু রেদ্দে হইদ্দ বাজি অল, হতদিন ফইয্যন্ত ঘুমত থাই যাইবা গই, হতদিন ফইয্যন্ত আল্লারে ভুলি থাইবা? আস্তে আস্তে মসজিদ ধরো না, তবলিগর মাঝে যও না, সময় যেত হাডিবা, সময় যেত মসজিদর মাঝে লাগাইবা, তেত ইমান ফরিষ্কার অইবো কি ন অইবো, কলব ফরিষ্কার অইবো কি ন অইবো? কলব ফরিষ্কার অনর মাঝে শিরিক অইলে মওতর হতা ইয়াদ গরো। মওতর হতা ইয়াদ গরিলে কলব ফরিষ্কার অইবো কিয়ল্লাই? যিবার ভিতরে মওতর হতা থাইবো, মওতর ইয়াদগারি থাইবো, কবরর চিন্তা ভাবনা থাইবো, এন্দিল্লা মানুষ অলে হনোদিন নমাজ ন ফরি ন ফারে। এন্দিল্লা মানুষ অলে ফুয়াইন সুয়াইনরে হনোদিন অবৈধ ফথর মাঝে চলে দিনরে সুযোগ ন দিবো। অবশ্যই ফুয়া ইবার প্রতি অ্যাকশন লইবো কি ন লইবো? হঅ না। অবশ্যই অ্যাকশন লইবো। এ হতাল্লাই দুনিয়ার সম্পদল্লাই, দুনিয়ার নাজ নেয়ামতল্লাই, দুনিয়ার বাহাদুরিল্লাই, দুনিয়ার সাবাসিল্লাই ফুয়াইন সুয়াইন বরবাদ ন দিবা। ফুয়াইন সুয়াইন মা বাফে বরবাদ দিলে বরবাদ দে। মা বাফে ফুয়াইন সুয়াইনরে হাফেজ বানাইলে ইবা বরবাদ অইবো নাকি? আলেম বানাইলে ইবা বরবাদ অইবো নাকি? 5000 টিঁয়া দি চরি গরি বাদিও মা বাফ থাকে দে হার ইয়ত? হুজুরর ইয়ত। নাকি না, হঅ না? ইন আঁরা দেক্কি দে মসলা হইদ্দি। যিবা হাফেজ অইয়ে, যিবা আলেম অইয়ে, ইতারে ভাইয়াইনে দেইও ন ফারে, ইতারে ভাইয়াইনে সম্পত্তিত্তু মাহরুম গরি দে, বাদে ইতারে কিছু ন দে, ইয়ার ফরে মা বাফ দিনিজন শান্তি বাদে হার ইয়ত? ইতার ইয়ত। ইতারা দিনিজনে চাইর ভাই, ফাঁচ ভাই যিন আছে, এক ভাই, দুই ভাই যিন আছে, ইন বেগ্গুন সম্পত্তি মা বাফর যিন আছে, ইন হারি তারি লই, ইতারা দুনিয়ার মাঝে কুটিপতি অইবল্লা চেষ্টা গরে। ইবা হদ্দে আম্মু, আব্বু, অনে হডে যাইবা, অনে আঁর ইয়ত আই যাগই। ইবারে কিছু ন দিও। চিন্তা গরি চঅ। এ হতাল্লাই আঁই অনে দুনিয়ার সম্পত্তির লোভ গরি হনো লাভ নাই। দুনিয়ার সম্পত্তি অদে ইয়ান হদ্দুর, আঁই অনরে এক্কান বাইট্টা মিক্কা হতা হইয়া। খলিফায়ে মনসুর আব্বাসি একজন খলিফা, এ তাঁই একজন মুরব্বি আব্দুর রহমানত্তুন ফুছ গরেদ্দে। আব্দুর রহমানরে হদ্দে, ও মুরব্বি সাব, অনে আঁরে এমন এক্কান ঘটনা বয়ান গরন, যে ঘটনাগান আঁত্তু ফুনিলে আশ্চর্য লাগে। তো বুঝাই ফাইজ্জি নে? নাম মনত ন থাইবো। তো বুঝি ফাইজ্জি হঅ না। খলিফায়ে মনসুর আব্বাসি, তাঁর উগ্গুয়া মুরব্বি আব্দুর রহমানরে হঅদ্দে, আঁর এক্কান অনেক আশ্চর্য ধরনর এক্কান ঘটনা বয়ান গরর। অনর হিনে হায়াতর মাঝে ঘইট্যে দে এন্দিলা, অনত্তুন আশ্চর্য লাইগ্যে দে এন্দিলা। ইয়ান আঁই ফুনিলে আঁইও যেন আশ্চর্য মিক্কা অই যাই গই, আখেরতর হতা চিন্তা ভাবনা আইয়্যে। হনর ফরে ফরে আব্দুর রহমানে হঅদ্দে, ও খলিফায়ে মনসুর আব্বাসি সাহেব, আঁর হিনে হায়াতর মাঝে এক্কান ঘটনা আঁই দেখিয়রে চোগত্তুন ফানি বাইর অইয়্যে, খুব আশ্চর্য লাগিল। কেন হই ফারো নে? সৌদি আরবর জমিনর মাঝে উগ্গুয়া বাদশা আছিল, যিবার নাম ওমর ইবনে আব্দুল আজিজ রহিমাহুল্লাহ। দুনিয়ার মাঝে বেশি বড় বড় হউগ্গুয়া ওমর গুজইজ্যে দে এর ভিতরে ওমর ইবনে আব্দুল আজিজ হঅদ্দে ইবা বেশি বড় একজন শাসক, হক শাসক, সত্যিকারর শাসক, এমন শাসক দে ইবার আমলর মাঝে একসাথে শিয়াল এদ্দে ঘোড়া ফইয্যন্ত চরি ফাইজ্যিল। আলহামদুলিল্লাহ। এন্দিল্লা বড় শাসক। ইবা এন্দিল্লা শাসক আছিল দে, বউয়ে হঅদ্দে, হঅদ্দে ওমর ইবনে আব্দুল আজিজ সৌদি আরবর জমিনর মাঝে খলিফা অনর ফরে একটানা 2.5 বছর ফইয্যন্ত আঁর বিছানার মাঝে আঁর ফোঁয়ারে ঘুম ন যা। রাতিয়া এশারর ফর অইতে লই ফজরর আজান দে ফইয্যন্ত আল্লার দরবারর মাঝে নমাজ ফরি ফরি, তাহাজ্জুদ ফরি ফরি বলে হাইনতো দে। বাদশা, বাদশা। আঁরার সমাজে উগ্গুয়া বড়লোকর মাঝে বিড়ি টানা অইন্য কিয়ত্তুরে দাবি, ইতার টান মারিবো দে ইবা ধোঁয়া বউত দূরে যাই ফরিবো। অইন্য কিয়ত্তু বিড়ি টানা দিন আছে, ইয়ত ঢাকে ন যাইবো। ইবা বউত দূরে। ইয়া তোরা কে ওরে, ইবা কি হঅদে? এরমাদি। ইবার হতা না মাশাআল্লাহ, ফোনে উড়ুয়া। অইন্য কিন্তু বেগ্গুন তো এই এক্কান এক্কান আলাদা। কিন্তু সামান্য এক্কান বিড়ি টানাত ফইয্যন্ত বেশ কমি যাবে। আঁরা দেখিলে হইত ফারি, অইন্য কিয়ত্তু ফরিচয় দিয়া ন ফরে, হঅদে ইবা হনো চিনো না? হ্যাঁ? সামান্য এক্কান পাওয়ার ফঅনর দ্বারা মানুষ অলর আঁডা বদলি যাগই, মানুষ অলর হানা হানা বদলি যাগই। হানা হাইতে গেলে কিন্তু ইয়ার 3 বছর আগে ইতে ফারার মুরগি হাইবল্লা তুয়াইদ্দো ন। আজিয়া পাওয়ার এক্কান যেত্তে ফাইয়্যে, ওতে ফারার মুরগি হা। তুই কি হা? ওতে ইবা আলাদা দেশি মুরগি আনি দে। 1230 টিঁয়া দি কিনি আনি দে। 3 বছর ফরে আইয়রে দেশি মুরগি হাইবল্লাই ইবাল্লা স্পেশাল ভাবে কিনি আনা ফইজ্যে। সামান্য পাওয়ার আইয়নর হারনে পাওয়ার ইনর দ্বারা মানুষ অলর সম্মান নষ্ট গরে দে, হনোদিন থামিবা না দে এন নয়। ওমর বিন আব্দুল আজিজ রহিমাহুল্লাহ সৌদি আরবর খলিফা অনর ফরেও তাঁই দুনিয়া ইয়ানত্তুন মানুষ অলর বিচার আচার গরি গিয়ে দে, ইন দুনিয়া ইয়ানত্তুন যাইবার আগে আগে আল্লার হাঁছে বলে রাতিয়া উডি প্রার্থনা গইত্তো, আল্লাহ, আঁর আজিয়ার দিনর বিচারর মাঝে হনো জুলুম অইয়্যে নে, আর একজনর প্রতি হনো অবিচার অইয়্যে নে, ও আল্লাহ, হনো উনিশ বিশ অইয়্যে নে, মৃত্যুর ফরে যদি ইনর বদলা দন দে অইলে তো আঁত্তু কিচ্ছু গরা ফইত্তো নয়, এতল্লাই অনে আঁরে ক্ষমা গরি দঅ। এন হই হই রাইতে রাইত তাহাজ্জুদ ফরি ফরি, কোরআন ফরি ফরি বলে আল্লার হাঁছে প্রার্থনা গইত্তো দে। চিন্তা গরি চঅ, হত বড় বড় আল্লার অলি অল। এই ওমর বিন আব্দুল আজিজ রহিমাহুল্লাহ দুনিয়া ইয়ানত্তুন বিদায় লই যাদ্দে সৌদি আরবর বাদশার অবস্থার মাঝে, বিদায় লই যাদ্দে অবস্থার মাঝে বলে 11উয়া মরতফুয়া আছিল। হঅ মরতফুয়া? 11উয়া মরতফুয়া। তইলে সৌদি আরবর বাদশা অইয়্যে দে অইলে সম্পদ কেন থাআ ফরিবো হন চাই? হদুন সম্পদ থাইবো, উগ্গুয়া ট্যাবলেট বিয়ারি মূল্য ফইয্যন্ত ইতাত্তুন 50 ভরি স্বর্ণ থাকে। 50 ভরি, 30 ভরি স্বর্ণ থাকে। উগ্গুয়া ট্যাবলেট বিয়ারি মূল্য। তই সৌদি আরবর বাদশা মারা গিয়ে হইলে, ইবাত্তু হদুন সম্পদ থাইবো হন? সিকান্দর জুলকারনাইন, যিবা দুনিয়ার পৃথিবীর হুকুমত গইজ্যে, ইবা তো শুধু সৌদি আরবর হুকুমত গইজ্যে দে। জুলকারনাইন যিবা আছে, ইবা গুরা পৃথিবীর হুকুমত গইজ্যে। মুসলমান দুয়াইয়ে গুরা পৃথিবীর হুকুমত গইজ্যে, কাফের দুইজনে পৃথিবীর হুকুমত গইজ্যে, মোট হজন? চাইরজন। এর ভিতরে মুসলমান দুইজনর ভিতরে একজন, যিবার নাম জুলকারনাইন, সিকান্দর বাদশা অইলে বেগ্গুনে চিনে। এই জুলকারনাইন গোটা পৃথিবীর হুকুমত গরি হদ্দে, আঁই যেত্তর মাঝে মরি যাইয়ুম গই, ও সংসদ সদস্য অল, পার্লামেন্ট অল, তোঁয়ারা আঁই মরনর ফরে আঁর কফন ফরাইবার সময় আঁর দিনিয়ান এক্কা বাইরে বাইর গরি দিয়ো। তারা হদ্দে এন্দিল্লা ইতিহাস তো আঁরা ন দেইক্যিলাম জীবনর মাঝে। কফন ফরাইবার সময় আঁর দিনিয়ান হত জোর গরি দেহা যার। উঅর মিক্কা কা তুলিত অইয়ন? সিকান্দর বাদশা হদ্দে, কিয়ল্লা তুলিত অইয়ি দে হই ফারো না? আঁই দুনিয়া ইয়ানত্তুন যদি যাইবার সময় কফনর ভিতরে আঁর দিনিয়ান দিয়রে যাইতে অইলে, আঁর উজির নাজির অলে, আঁর দেশিত্তা বেশিত্তা মানুষ অলে মনে গরিবো দে, বাদশা সাব দুনিয়ার পৃথিবীর হুকুমত গইজ্জে, যাইবার সময় হদুন সন্না চাঁদি লইয়রে যারগই হই ন ফারি, এন্দিল্লা মনে গরিবো, এতল্লাই আঁর দিনিয়ান এক্কা বাইরে বাইর গরি দিয়ো। যেনে মানুষ অলে দেখিলে এন মনে গরে, বাদশা সাব দুনিয়াত্তুন যারগই দে সাদা এক্কান হঅর লই, আঁর দিনিয়ান হালি। সুবহানাল্লাহ হঅ না। آیت جو سکندر دنیا سے لے گیا کیا، آیت جو سکندر دنیا سے لے گیا کیا، ہاتھ دونوں خالی باہر کفن سے نکلا۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ তারা দুনিয়াত্তুন যাইবার সময় যে কিচ্ছু এরি ন যা। দুনিয়াত্তুন যাইবার সময় যে আল্লায়ে কিচ্ছু এরি যাইবল্লা ন হঅ। হয়তো দুনিয়াত্তুন যাইবার সময় যে তোঁয়ারা এক্কান জিনিস লইয়রে আইয়ো। এরি ন আইস্যো, লই আইবা দে, ইয়ান কি হই ফারে না? মুসলমানি। ولا تموتن إلا وأنتم مسلمون। আল্লাহ হদ্দে এডে ন আস, খবরদার। এডে আইয়ো দে অইলে মুসলমানিগান লইয়রে আই। আল্লাহ হদ্দে কি লই আইয়ো? মুসলমানি লইয়রে আইয়ো। আইবার সময় যে এডে কিছু এরি আইয়ো, ইল্লা হইয়ে না, না? এডে 5 ভরি স্বর্ণ এরি আইয়ো, হইয়ে না? এডে 2-4-5 লাখ টিঁয়া জমা দি আইয়ো, হইয়ে না, না? ন হঅ। কেন হইয়ে? মুসলমানিগান লইয়রে আঁর ইয়ার মাঝে আইয়ো। মুসলমানিয়ান লইয়রে মরো, মরি বাদে মুসলমান ন অইয়ো। কথা বুঝা ফরিবো। মুসলমানি অইয়রে মইত্তো হইয়ে নাকি মরি বাদে মুসলমান অইতো হইয়ে? মুসলমান অইয়রে মরো। এহন আঁরা মুসলমান অইয়রে মরির নাকি মরি বাদে মুসলমান অইদ্দি? আঁরা যেত্তর মাঝে মরি যাইয়ুম গই, কফনর হঅর দিবো দে দামি ওয়া। সাদা জুব্বা ফরাই দিবো। সারা জীবন ইমাম সাব লইয়রে দুশমনি গইত্তে গইত্তে ইতাত্তুন ফেডর মাঝে ভাত ন যায়। আজি ইমাম সাবে যে জুব্বা ফরের, জুব্বা ইবা মৃত্যুর ফরে ফরাই দের কি ন দের? মানুষে তো ফরাই ন। যারা আলেম উলামা লইয়রে, হ্যাঁ, সব সময় গড়াগড়ি থাকে, তারা মৃত্যুর ফরে আলেম উলামা ফরে দে ড্রেস ইবা ন ফরায়। ইয়ার ফরে এতর কিনি আনিয়রে দামি ওয়া এতর লাগাই দের। বছর টিঁয়া এতর দিয়ে না? তার ইয়াত যাইলে এতরর গন্ধ উঠ্যে না, বিড়ির গন্ধ উঠ্যে? ঘরত যাইয়েরে বউত উজার গরি আবার তো ভালা। ইতার ইয়াত যাইলে বিড়ির গন্ধ উড়িতো। আজিয়া মৃত্যুর ফরে তার শরীলর মাঝে মানুষ অলে কি দের? এতর দের। আল্লাহ হদ্দে মরিবার আগে না দন আছিল এতর ইন। কিয়া এতর দন ইয়ান সুন্নত। আল্লাহর নবী একজনর সুন্নত নয়, দুনিয়ার মাঝে 1,24,000 নবী রসুল আইস্যে দে বেগ্গুনর সুন্নত। এন্দিল্লা এক্কান সুন্নত ইয়ান হিনে হায়াতর মাঝে ব্যবহার গরি ন ফারি, মৃত্যুর ফরে আইয়রে আঁর কফনর উঅরত্তুন ঢালি দের কি ন দের? ইয়ার ফরে সুন্দর গরি লই কবরর মাঝে দফন দির, দিবার সময় কি হর? বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ। হর কি ন হর? ন হইবা? হন্দিল্লা হঅ দে? হ্যাঁ, কেন হইয়ে দে? আল্লাহর নাম লইয়রে নবী মুহাম্মদর ধর্মর উঅরে আইন্যে দে যে ইসলাম ধর্ম আছে, নবী মুহাম্মদে জানাই দিয়ে দে যে ধর্ম আছে, যে নীতি আছে, এ নীতিরগানর উঅরে আজিয়া লাশ ইবা দিদ্দিয়া। ইয়ান মানিয়রে আইস্যে দে এন হই যদি ধর, মানুষর জেমর মাঝে দাড়ি আছে না? নাই দি ইবারে নবীর নীতির উঅরে ধর হদ্দিন, হইয়া বেগ্গুনে মিছা হতা ন হয়? মিছা হতা কিয়ল্লা এডে কবরর মাঝে ইবারে ধর দে এডে হঅ। তইলে ইবা মরিবার আগে মুসলমান অইয়ে নে, মরিবার আগে মুসলমান অদ্দে? এ যুব সমাজ অল, দাড়ি হঁত্তে রাকিবা হঅ না। দাড়ি ইন কি কবরত যাই রাকা ফরেদ্দে না দুনিয়াত থাকিতে রাকা ফরেদ্দে? তই দুনিয়াত থাকিতে যদি দাড়িগান ন রাকে, মৃত্যুর ফরে দাড়ি রাকি হনো লাভ আছে না? বিভিন্ন কিরা আইজেত্তর মাঝে দেখিব, চোগও আছে, হানও আছে, বেগ্গুন ঠিকঠাক আছে। ইন হনো নবীর সুন্নত নয় ইয়া। ইন হনো নবীর সুন্নত নয়, ইন তো ডাইরেক্ট শরীরর মাঝে লাগাই আছে দে না। নাকি নয়? কিন্তু মাথা লতি ফা ফইয্যন্ত কবরর মাঝে এক্কান নবীর সুন্নত আছে, ইয়ানর নাম কি নাম? হঅ না? দাড়ি। মুনকির নকির আইয়নর ফরে যেত্তর মাঝে সর্বপ্রথম নবীর সুন্নত ন দেখিব, তরে দিবার সময় মাঝে যারা যারা বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হইয়ে, ইতারারে আঁই চাই যাইয়ুম হইব কি ন হইব? হঅ না। মিছা হতা হইবার নয়। তরে গিয়ে নবীর নীতির উঅরে দিয়ে বুলি, তোত্তু তো নবীর নীতি কিচ্ছু নাই উডো। বেডি গেল্লা সাথে, ওর সাথে না তো বেডা। এন হইয়রে, ইতারা কবর মা কি অবস্থা অইব হন? হ্যাঁ? এতল্লাই মাইকর আওয়াজ যেদ্দুর ফইয্যন্ত যার, যুব সমাজ অল, দাড়ি রাখো, দাড়ি রাখো। ইয়াত্তু আর বড় প্রিয় এবাদত আর নাই। এতল্লাই দাড়ি রাখো, যিবাত্তুন মৃত্যুর হতা ইয়াদ থাইব, দাড়ি হনোদিন আঁচি ফারিব না? চাঁচি ফারিব না? কেন গরা ফরিব? রাখা ফরিব। মৃত্যুর হতা স্মরণ গরেদ্দে আজিয়া গোটা পৃথিবীরে হুকুমত গরিয়রে খালি হাত লইয়রে গিয়ে কি না যা হঅ না। কিন্তু না আঁই অনে তিন চিন্তা ভাবনা গরি চা ফরিব। মরিবার আগে ফুয়াইন সুয়াইনল্লা হত চিন্তা গরির, হত চিন্তা গরির। মরিবার আগে ফুয়াইন সুয়াইনল্লা আত্তুগা চিন্তা গরা ফরের, ফুয়াইন সুয়াইন দুনিয়া ইয়ানর মাঝে ফাটাইয়ে দে হন? আল্লাহ যেত্তর মাঝে ফাটাইয়ে, ফুয়াইন সুয়াইন চিন্তা গরিয়া হন? আল্লাহ ননে, আঁই কুরা ফালিলে, কুরা ইনরে খাইদ্যল্লাই চিন্তা আঁই ন গইজ্জুম না কি আঁই ফালি দে তল্লাই? কুরা ফালিলে কুরাল্লাই কুরা হনে আনে? মালিকে ন আনিব? হ্যাঁ, আঁই অনরে ফালইয়া হন, হঅ না। আল্লাহ যদি আঁরারে ফালে দইলে, তইলে আঁরা খাইয়ুম লইয়ুম হন্তুন, চিন্তা গরিয়া হন? ব্যবস্থা গরি দইয়া হন? تعریف اس خدا کی جس نے جہاں بنایا، تعریف اس خدا کی جس نے جہاں بنایا، کیسی زمیں بنائی، کیا آسماں بنایا، پیروں تلے بچھایا، کیا خوب فرش خاکی اور سر پہ لاجوردی ایک سائباں بنایا۔ যে আল্লাহ এত বড় আসমান বানাইয়ে, জমিন বানাইয়ে, আঁরাত্তু সামাইন্য এক্কান দুই চাইল্লা বাসা গইত্তে আল্লাহ টিঁয়া হরচ অর কি নঅর হঅ না। আল্লাহ এত বড় আসমান জমিনর খোলা আকাশ ইয়ান বানাইয়ে দে। আল্লাহ তাবারক ওয়া তাআলারে ইয়ান মাঝে মিস্ত্রি গিললে হনিক্কা আছে না? হনিক্কা গিললে? হনিক্কা ডাকিল না আল্লাহরে? আসমান বানাইবার সময়, জমিন বানাইবার সময় দুই চার পাঁচটা ডাকিল হদ্দে না? ডাকে না? এত বড় ফাহাড় বানাইয়ে দে, মিস্ত্রি লাইগ্যে না? আঁই অনত্তুন সামাইন্য মসজিদ ইয়ান বানাইবার সময় হদুন টিঁয়া হরচ অইয়ে হঅ না। জাগা ইয়ানর মাঝে হদুন মিস্ত্রি লাইগ্যে চঅ না, চিন্তা ভাবনা গরি। আল্লাহ এত বড় আসমান এদ্দে জমিন বানাইয়ে দে অইলে, এ আল্লাহ তাবারক ওয়া তাআলাত্তুন যদি হনো উগ্গুয়া মিস্ত্রির দরহার ন অইয়ে দে অইলে, টিঁয়া হরচ ন অইয়ে দে অইলে, আল্লাহত্তুন হনো চিন্তা গরা ন ফরে দে অইলে, কুন কাফেরদের নুন লাগাই দিলে মতলব গিয়ে দে অইলে, এ মালিকত্তুন আঁই অনরে হানা হাবাইতে ট্যাবলেট বেচাইয়রে হাবা ফরিব নাকি? হ্যাঁ? কেন গরা ফরিব? আঁরাত্তুন মসজিদত আওয়া ফরেদ্দে। فإذا قضيت الصلاة فانتشروا في الأرض وابتغوا من فضل الله। আল্লাহ হদ্দে নমাজ আদায় গরি বিলত বাইর অ, অটোমেটিকলি ফকেটর মাঝে তোঁয়ারার রিজিক আই ফোঁছিবাই। আলহামদুলিল্লাহ। কিয়া রিজিক কিন্তু বিন্নাস অরে ফেরেস্তায় আনি দে। ফেরেস্তায় আনি দরজা বন্ধ ফাইলে ইন উড বিলত ফেলাই দিবো। দরজা খুলা ফাইলে গা। আচ্ছা, তবলিগর জামাতর মাঝে এক চিল্লা গিয়ে ইতারা হনোদিন চিল্লাত্তুন এডে আল গইত্তো গিয়ে আছে না? আছে না? হনোদিন তিন চিল্লা গিয়ে দে উনত্তুন নেলিয়রে দুয়ান বেচিবার লাগিয়ে দে আছে না? ইতারা ফুঁয়াইত্তা উডিয়রে তাহাজ্জুদ ফরিল, টাইমর উঅরে নমাজ ফরিল, এন টাইমর উঅরে নমাজ ফরি মতর, 2.5 ঘন্টা শেষ গরি মতর, নাস্তা শুরু গরি দিয়ে কি ন দে? জোহরর নমাজ ফরি হানা শুরু গরি দিয়ে, এশারর নমাজ ফরি হানা শুরু গরি দিয়ে। ইয়া, ইতারাত্তুন হনো মিক্কা জাগা ন ফরের, ফকেটত গরি টিঁয়া আইন্নে দে তল্লা ফাল্লা নয়। ইতারারে ফেরেস্তায়ে যেত্তর মাঝে আইস্যে, মসজিদ খুলা ফাইয়ে, বেগ্গুনে আল্লাহর হাঁছে ফরিয়াদ গরেদ্দে লত ফাইয়ে। এ হতাল্লাই ইতারা হনো গিয়ত্তুন বারে যাইয়রে তোয়াই আনা ন ফরে। ফেরেস্তা অলে যা রিজিক আইন্নে তারাল্লাই বেগ্গুন মসজিদর মাঝে এরি গিয়ে, আলহামদুলিল্লাহ। বউত মানুষ তবলিগর মাঝে টিঁয়া ফুরাই গিয়ে। মানে হাইত ন ফারের। ইন হনিকিয়রে ন হর, তবলিগর নিয়ম। হনিকিয়রে ন হর। তো কেন অইবো? এন হই চিন্তা ভাবনা হদে বাদ দঅ, বাদ দঅ আগে। আঁরার আমল আঁরা গরি। আমল গরের। মানে উগ্গা আইয়া দিয়া অনরাল্লা ভাতর ব্যবস্থা আঁই গরি। অই গিয়ে না? একবার না দুইবার, হাজার বার এন্দিলা ইতিহাস অই গিয়ে দে না ওয়া। মাদ্রাসার মাঝে চইল ফুরাই গিয়ই। 100, 200 নয়, 1000, 1500 ফইন্যা হানা হার। 2000 ফইন্যা হানা হার, 100, 150 ফইন্যা হানা। চইল ফুরাই গিয়ে, হনিকিয়রে হই ন ফারের। আরেকজনে দিবো হইয়ে, ইতিও ন দে, হদে কেন গরিবো, কেন গরিবো। এহন 8টা অই গিয়ই, 10টা এবার দিয়া ফরের, 9:30টা এবার দিয়া ফরের। সময়য়ানত গাড়ি এক্কান ফোঁত গরি আইয়েরে মদাহাত ঢুইক্কে গই। হুজুর, 1500 চইলর বস্তা দান গইজ্জি মাদ্রাসার এতিমহানার মাঝে, ইন এক্কা লিস্টি গরি লঅ। সুবহানাল্লাহ। গত রাতে রাতে চইল ফুরাই গিয়ে, ভাতর হবর নাই। আইয়েরে ফোঁছাই দিয়ে। ইতারার ইয়ত ফোঁছাই গা দিয়ে, ইতারা রাতিয়া উডি হার ইয়ত ফরিয়াদ গরের? আল্লার ইয়ত ফরিয়াদ গরের, আল্লার ইয়ত ফরিয়াদ গইল্লে আল্লাত্তিন আঁই অনরে দিতে হনিকিয়ত্তু অনুমতি লাইবো না? হ্যাঁ? আল্লাত্তিন ভাত দিতে তারার অনুমতি লাইবো না? হ্যাঁ? আঁই উগ্গা মারি দিবো মাইত্তে হন আল্লার অর্ডার ছাড়া ফারিবো না? নিয়াস ফালাত দিবা যদি এমমিক্কা আব্বার টানি লই ন ফারে দে অয়, তাইবো না মানুষ দুনিয়ার মাঝে? তাইবো। এ হতাল্লাই দুনিয়ার পৃথিবীর মাঝে আঁই অনে দুনিয়ার সম্পদল্লা হই যদি আজিয়া সময়গানরে নষ্ট গরি ফেলি দে অয়, জীবনগান শেষ গরি ফেলি দে অয়, আঁই অনে হনো তিন বেলাত্তুন ফাঁচ বেলা হাই ফাইজ্জুম নে? বেশি টিঁয়া অইয়ে দে। হদে হুজুর, এত টিঁয়া বাড়ি গেইছে না, তলা ভাত বলে ফাঁচ বেলা হা দে। এন্দিলা ইতিহাস হনো ফুইন্নন না? হদে হুজুর, ইতে গরিব মানুষ, এতল্লা বলে ইতে বলে দুই দিন মিলি এক বেলা হা দে। ফুইন্নন না হনো দিন? কিন্তু ন মাতে হইদ্দে। ফুইন্নন না? ন ফুনে। মসজিদর ভিতরে মাতি ন ফারে দে ন মাতন দে ভালা। তইলে গরিব মানুষও তিন বেলা হার, তুয়াঙ্গর মানুষও তিন বেলা হার, হার কি ন হার হঅ না? টিঁয়া তাইলেও হার, ন তাইলেও হার, একটু দুয়ারে সরে, উবায় 9টায় হাইয়ে, ইবা 10টায় হাইয়ে, উবা কুরমা দি হাইয়ে, ইবা কি দি হাইয়ে, ফোন আমার দি হাইয়ে, বছর ধরি দি, কিন্তু তিন বেলা হার কি ন হার হঅ না? এ দুনিয়ার তিন বেলা হানা ইয়ান হাইবল্লা হই শরীল্লানরে নষ্ট ন গরিয়ো। ইন আল্লাহ আঁই হাম গইল্লেও হাবাইবো, ন গইল্লেও হাবাইবো। কিন্তু আঁই অনে যদি সশরীরে আল্লার দরবারত আই, মৃত্যুর হতা স্মরণ গরি গরি যদি আঁই টাইমর উঅরে নামাজগান আদায় গরি দে অয়, দুনিয়াও সফল অইবো, মৃত্যুর ফরেও সফল অইবো। আলহামদুলিল্লাহ। উমর ইবনে আব্দুল আজিজত্তু ফোয়া হউয়া আছিল? এহন উমর ইবনে আব্দুল আজিজ রহিমাহুল্লাহর এন্তেকালর ফরে বাড়ির মাঝে তুয়াই তাই চাদ্দে বলে, অফিসর মাঝে তুয়াই তাই চাদ্দে, ফোয়াইন সোয়াইনল্লা কি এরি গিয়ে? কোটি আনি টিঁয়া এরি গিয়ে, হবরি আনি স্বর্ণ এরি গিয়ে, হাত্তুন হদুন টিঁয়া ফার লিস্টি গরি গিয়ে, হাল্লা হওয়ান দোয়ান এরি গিয়ে, হাল্লা হওয়ান ফ্ল্যাট এরি গিয়ে, তুয়াইতে, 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 তুয়াইতে চাদ্দে বলে, তুয়াই ফাদ্দে 1900 দিনার। 11উয়া ফোয়াল্লাই এরি গিয়ে দে 19 দিনার। দিনার মানে স্বর্ণর টিঁয়া। এ জমানার মাঝে স্বর্ণর উফর টিঁয়া আছিল দে ন ফুনো? এন্দিলা স্বর্ণর টিঁয়া আরি, ইন এক টিঁয়ার মাঝে বউত টিঁয়া, কুয়াইতর টিঁয়া যিবা আছে ইবা স্বর্ণর টিঁয়া, বাহরাইনর টিঁয়া যিবা আছে ইবা দিনার, এন্দিলা ওমানর টিঁয়া যিবা আছে ইবা দিনার, এন্দিলা এই আর হদুন আছে দেরহাম। তুই কুয়াইতর এহন এক টিঁয়া লই এরিয়া 300 হত টিঁয়া ফইজ্জন্ত আইয়ে, বাহরাইনর এক টিঁয়া লই এরিয়া 300 হত টিঁয়া আইয়ে। ন বুঝো ইয়া? এন্দিলা হ দিনার আইন্নে যে 19 দিনার। ফোয়া হউয়া আছে? 11উয়া। এরি গিয়ে দে ইবা হন্নুয়া? উমর ইবনে আব্দুল আজিজ। হঅ না, ইবার নাম কি নাম? উমর ইবনে আব্দুল আজিজ। ইবা সৌদি আরবর বাদশা। এ সৌদি আরবর বাদশা সাব দুনিয়াত্তুন যারগই দে। 11উয়া মরত ফোয়াল্লাই 1900 সোনার টিঁয়া এরি গিয়ে। তুয়াই চাদ্দে, বাদ আর কিচ্ছু নাই। এহন এ জমানাত এক্কান নিয়ম আছিল দে, কবর কুড়াইয়ারে টিঁয়া দিয়া ফইত্তো। এহন কবর কুইত্তো আইস্যে দে, তারারে বলে 5 দিনার দি ফেলাইয়ে, আর হ টিঁয়া আছে হিসাব দন। 14 টিঁয়া, মানে 14 টিঁয়া আছে। এহন আবার ওই যে কফনর হঅর কিন্নে দুয়া, কফনর হঅরর মাঝে বলে দুয়া টিঁয়া দি ফেলাইয়ে। তইলে আর হ টিঁয়া আছে হন হিসাব দন? 12 টিঁয়া। তইলে এবার চিন্তা গরি চঅ, 7 টিঁয়া যঅনর ফরে 12 টিঁয়া যিন আছে ইন, 11 ফোয়ারে বরাত গইত্তো যাই, টিঁয়া ইনরে বলে দেরহাম বানাইয়ে, দিনাররে দেরহাম বানাইয়ে। দেরহাম, অর্থাৎ সৌদি আরবর টিঁয়া যেত্তর মাঝে আঁর বাড়িত আছে, আঁত্তু ইন এডে ব্যবহার গরিবল্লা ইনরে বাংলা টিঁয়া বানানো ফরিবো না? এন্দিল্লা দেরহাম বানাইয়ে, দেরহাম বানানোর ফরে বলে, ফোয়াইন সোয়াইন্নে বরাতে টিঁয়া ফাইয়ে দে, 19 দেরহাম ধরে, দেরহাম, 19 দেরহাম। উগ্গুয়া ফোয়ায়ে বাফত্তুন মিরাস ফাইয়ে দে, 19 দেরহাম ধরে, 17 দিনার বা 19 দিনার রাখিলে তিন বাছি তাছিয়রে অহন ফাইয়ে দে, 19 দেরহাম ধরে উগ্গুয়া ফোয়ায়ে। এহন এ দূরর মাঝে আছে, আব্দুর রহমানে হদ্দে, ও মনসুর আব্বাসী সাহেব, আঁই এবার দেখিলাম দে, হিশাম বিন আব্দুল মালিক, ইবা উগ্গুয়া ডঁর বাদশা, কিন্তু স্বৈরাচার আছিল, বড় জালেম আছিল। এ যেত্তর মাঝে মারা যার, ইতাত্তুও বলে 11উয়া মরত ফোয়া আছিল। 11উয়া। উবা মুসলমান বাদশা, ইতে অইলদে স্বৈরাচার জালেম বাদশা। ইতে যেত্তর মাঝে মারা গিয়ে সময় ইয়ানত ফোয়াইন সোয়াইন্দে বলে মিরাস ফাইয়ে দে 10 লক্ষ দেরহাম একজনে, অর্থাৎ 1 কোটি 10 লক্ষ দেরহাম আছিল বাড়ির মাঝে। উগ্গুয়া ফোয়ায়ে, 11উয়া ফোয়ায়ে বরাত গইল্লে হ টিঁয়া ধরে বা, 10 লক্ষ দেরহাম ধরে ফাইয়ে। ওমর বিন আব্দুল আজিজ রহিমাহুল্লাহর ফোয়াইন্নে ফাইয়ে দে হ দেরহাম? 19 দেরহাম। ইন হনো তদবিক গরা জানিয়া, হনো সমান গরা জানিয়া, হনো প্রশ্ন তো হডে 1900 টিঁয়া, হডে 10 লক্ষ টিঁয়া, চিন্তা গরি চঅ। হদে এন্দিলা অবস্থা আঁই দেখিয়রে আশ্চর্য অই গেলাম বই। এহন আঁর হিনে হায়াতর মাঝে তারা দিনিজন লই আরেক্কান ঘটনা ঘটি গিয়ই। ইয়ান অইলদে হন্দিলা হই ফারনে? এই পশ্চিম দেশর মাঝে, মিসিরর মাঝে, ফিলিস্তিনত অথবা পশ্চিম মামালিকর মাঝে যুদ্ধ শুরু অইয়ে। যুদ্ধর অবস্থার মাঝে মুসলমান সৌদি আরবর মাঝে সিঁড়ি ফোঁছার। হদে অনরার ভিতরত্তুন যে যেদ্দুর ফারে এদ্দুর এক্কা আঁরার যুদ্ধত আইস্যে মুসলমানরে হেল্প গরিবাল্লা চেষ্টা গরো। 1 টিঁয়া ফাইলে 1 টিঁয়া, উগ্গুয়া গুরা ফাইলে উগ্গুয়া গুরা, যে যেদ্দুর ফারো এদ্দুর সহযোগিতার মাঝে এগিয়ে আইয়ো, আঁরা বেশি বড় বিপদত। এ হতা যেত্তর মাঝে হইয়ে, ও উমর বিন আব্দুল আজিজর ফোয়াইন যিনে মাত্র 19 দেরহাম ফাইল, ইনতি উগ্গুয়া ফোয়ায়ে বলে 100 গুরা তারার যুদ্ধর মাঝে দান গইজ্জে। আলহামদুলিল্লাহ। উগ্গুয়া গুরা দান গইজ্জে। 100 গুরা, 100 গুরা দান গইজ্জে মানে বউত লাখ টিঁয়া গিয়ই। হদে সময় আনত আঁর স্বয়ং চোগে দেইক্যি দে, যে সময় মাঝে পশ্চিম দেশর মাঝে যুদ্ধ চলের, যে অক্তর মাঝে আমর ইবনে আব্দুল আজিজর ফোয়াইন্দর ভিতরত্তুন একজনে 100 গুরা দান গইজ্জে। সময় আনত আঁই দেখিলাম দে, হেশাম বিন আব্দুল মালিকর ফোয়াইন্দরে রোডর মাঝে ভিক্ষা খুঁজির দে জেলত ফাইলাম। কুটির টিঁয়ার মালিকর ফোয়াইন রোডর মাঝে ভিক্ষা খুঁজের, এই গরিব সৌদি আরবর বাদশা অইলেও, ইতারাত্তুন দুনিয়াত্তু যাইবার সময় কিচ্ছু ন দিলেও, আজিয়া ইতারা কুটি টিঁয়ার মালিক। আলহামদুলিল্লাহ হঅ না। এতল্লাই টিঁয়া ফইসায়ে মানুষ অলরে সম্মান ন দে। الدنيا مزرعة الآخرة. দুনিয়া ইয়ান অইলদে আখিরাতর খেতি। মৃত্যুর প্রস্তুতি লওয়া ফরিবো। মৃত্যুর প্রস্তুতি লওনর মাঝে 1 নম্বর ফায়দা অইলদে কলব ফরিষ্কার অইবো। কলব ফরিষ্কার অইবল্লাই কোরআন বেশি বেশি তেলাওয়াত গরো। মৃত্যুর 1 নম্বর এ ওষুধ অইলদে মৃত্যুর হতা চিন্তা গইল্লে আল্লাহর ডর থাইবো। মৃত্যুর হতা চিন্তা গরনর দ্বারা মানুষ ইবাত্তুন নমাজ কাজা ন অইবো। মৃত্যুর হতা চিন্তা গরিলে হনোদিন মা বাফ লই বেয়াদবি ন গরিবো। মৃত্যুর হতা চিন্তা গরিলে উলামায়ে কেরাম অক্কল লই হনোদিন বেয়াদবি গইত্তো নয়। ঠিক কিনা হঅ না? এতল্লাই মৃত্যুর হতা স্মরণ গরিলে মানুষ ইন দুনিয়া ইনর মাঝে সম্পদ জমাইবল্লা ন চাইবো, আখিরাতর সম্পদ জমাইবল্লা চাইবো দে। কিয়া? দুনিয়া ইয়ান অইলদে আখিরাতর খেতির জাগা। নাকি নয় হঅ না? ইয়ান অইলদে কিয়র খেতির জাগা? আখিরাতর ইয়ান ফরীক্ষার হল, ইয়ান অইলদে ফরীক্ষার হল। ফরীক্ষা দিলে না রেজাল্ট বাইর অর। ফরীক্ষা ন দিলে রেজাল্ট বাইর অইবো না? তইলে আঁই অনত্তুন জন্নত জাহান্নাম ফাইবল্লাই ফরীক্ষা দিয়া ফরের। ফরীক্ষার হল বানাইয়ে দে ইয়ান কি? দুনিয়াই। হঅ না? ইয়ান কি? দুনিয়াই। من كان يريد حرث الآخرة نزد له في حرثه ومن كان يريد حرث الدنيا نؤته منها وما له في الآخرة من نصيب। আল্লাহ হদ্দে, যে মানুষ অলে দুনিয়াত থাকি থাকিয়রে আখেরাতর খেতি গইজ্জে, দুনিয়াত থাকি থাকিয়রে মওতর হতা চিন্তা গইজ্জে, দুনিয়াত থাকি থাকিয়রে জন্নতর আশা গইজ্জে, ইন্দিল্লা মানুষ অলর বলে আল্লাহ কফালর মাঝে যা লেইক্কিল, ইন দিবো দে দিবো। দুনিয়ার মাঝে বলে আরো তারে সম্পদ বাড়াই দিবো, আলহামদুলিল্লাহ। আর দুনিয়াত থাকিয়রে যদি দুনিয়াল্লা ফঅল অই গিয়ে দে অইলে, এইল্লা মানুষ অলর তকদিরত যা আইস্যিল ইন ফাইবো দে, ইয়াত্তু বেশ ফাইবো না? আল্লাহ তকদিরত যা লেখিবো দে ইন ফাইবো দে, ইয়াত্তু হনদিন বেশ ফাইতো না। তইলে তকদিরত যা লেইক্কে ইন আঁই তুয়াইলেও ফাইয়ুম, ন তুয়াইলেও ফাইয়ুম। ইন আঁই ঘরত বই থাইলেও ফাইয়ুম, একটু দুয়ারে সোয়ারে এন অইবো দে। আঁত্তু এক্কা তুয়াই বাইর গরা ফরিবো দে রি। তুয়াই বাইর গরা ফরিবো বুলি ট্যাবলেট বিয়ারি গরি ন ফারিবি। তুয়াই বাইর গরি ফেলি মানে আরেকজনরে জরাই দি ন ফারিবি। তুয়াই বাইর গরা ফরিবো বুলি আরেকজনর দালালি গরি ন ফারিবি। জাসুসি গরি ন ফারিবি। এ দুনিয়ার মানব, আরেকজনর ফিছনে ফরিয়রে আরেকজনর ক্ষতি গরি ন ফারিবি। আজিয়া দুনিয়ার মাঝে মানুষ অলে ফেট ইবা চলার দে আরেকজন লইয়রে দালালি গরি নয়। ইবা যেভাবে চলার, আঁই এভাবে চলিবল্লা চেষ্টা গরি। আল্লাহ তাবারক ওয়া তাআলা আঁর ফেট ইবার দায়িত্ব লই ফেলাইয়ে 500 বছর আগে। আঁত্তুন চুরিও গরা ফইত্তো নয়, ডাহাতিও গরা ফইত্তো নয়। এই যুব সমাজ অল আস্তে আস্তে চেতন অই যাগই, ما غرك بربك الكريم। আস্তে আস্তে চেতন অই যাগই। আঁরা মসজিদ ধরি, উলামায়ে কেরাম অক্কলর সোহবতর মাঝে বই, মা বাফর খেদমত গরি, মওতর হতা চিন্তা গরি, এভাবে যদি জিন্দেগি গরিত ফারি দে অইলে, আল্লাহ তাবারক ওয়া তাআলা আঁরা ফত্যি গরি দুনিয়া ইয়ানত্তুন মুসলমান বনি লই যাইবো কি ন লই যাইবো? হঅ না। মুসলমান বনি যাইতো চাই নে? মুসলমান বনি যাইবল্লা চাইতে অইলে কলব ফরিষ্কার অওয়া ফরিবো। কলব ফরিষ্কার গরিবল্লাই দুয়া ট্যাবলেট ব্যবহার গরা ফরিবো। 1 নম্বর কুরআন লইয়রে ফরি থাকা ফরিবো, 2 নম্বর মৃত্যুর হতা স্মরণ গরা ফরিবো। ফারিয়ুম নে ইনশাআল্লাহ? আল্লাহ তাবারক ওয়া তাআলা আঁরা ফত্যি গরি মৃত্যুর হতা স্মরণ গরিয়রে, কুরআন লইয়রে ফরি থাইবল্লাই, মসজিদ লইয়রে সম্পর্ক রাখিবল্লাই, আখেরাতর চিন্তা ভাবনা গরি দুনিয়াত্তু যাইবল্লাই আল্লাহ আঁরা ফত্যি গরি কবুল গরি লউক, আমিন। وآخر دعوانا الحمد لله رب العالمين. وما علينا إلا البلاغ.